މުތުލަޤު އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު މިވަގުތަކު ނޫޅުއްވާ. ދުވަހުގެ އެޖެންޑާ އިޢުލާނު ކުރުން 3.1 އެޖެންޑާ އިޢުލާނު ކުރުން 54/2024/ܐ ރިޔާސަތުން އަންގާ އެންގުން. 13 ނޮވެމްބަރު 2024ގަ ބޭއްވުނު 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ 49 ވަނަ ޖަލްސާގަ ފުރަތަމަ ކިޔުން އިއްވާފައިވާ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޙަންނާން އަބޫބަކުރު ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ކޮމިޝަންގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 101 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން 19 ނޮވެމްބަރު 2024ގަ އަނބުރާ ގެންދަވާފައިވާތީ އެކަން އިޢުލާން ކުރަން. އިފްތިތާޙީ ބަހުސް 5.1 ސަރުކާރުގެ ފަރާތުން ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 30/2015 ދިވެހިރާއްޖޭގެ ކުޅިވަރު ގާނޫނަށް އިޞްލާޙު ގެނައުމުގެ ބިލް، މި ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވާފަވަނީ 25 ނޮވެމްބަރު 2024ގަ ބޭއްވުނު 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ 53 ވަނަ ޖަލްސާގަ. ބިލް ހުށަހެޅުމަށާ ޖަވާބުދާރީވެވަޑައިގަތުމަށާ ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓް ފުރުޞަތު ލިބިވަޑައިގަންނަވާނެ. ބިލްގެ އިބްތިދާއީ ބަހުސް ހިނގަމުން ދާއިރު، އެ 15 މިނެޓް އެކުގަ ނުވަތަ ބައިބަޔަށް ބަހާލައިގެން ބޭނުން ކުރެވުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. ބިލް ހުށަހެޅުއްވާ ދެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 30/2015 ދިވެހިރާއްޖޭ ކުޅިވަރާ ބެހޭ ގާނޫނެއް މި އިއްޒަތްތެރި މަޖިލީހަށް އިސްލާހަށް ހުށަހަޅަނީ ވަރަށް މުހިންމު މަޤްޞަދެއްގަ. އަދި ދިވެހިރާއްޖޭގަ ކުޅިވަރާ ސަގާފީ އަދި އެކި ހަރަކާތްތައް ހިންގުމުގެ މުހިންމު މި ބިލަކީ ރާއްޖޭގަ ކުޅިވަރުގެ މައިދާނުގަ މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް މުހިންމު ފޮނިފޮނި އުއްމީދެއް. އަދި މިއަދު މި ބިލް ހުށަހެޅުމުގެ ބޭނުމަކީ، މިއަދު ރާއްޖޭގެ ކުޅިވަރު މިއަދުގެ ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން، ވަރަށް މުހިންމު ކަމެއް ކަމުގަ ދެކިގެން މި މަސައްކަތް މިއަދުގެ ސަރުކާރުން ކުރަމުން މި ގެންދަނީ. މިއަދު އަޅުގަނޑުމެން ކުޅިވަރުގެ ވާހަކަ ދައްކާއިރު، ރާއްޖޭގެ ދިވެހި ރައްޔިތުން ނުވަތަ ދިވެހި ކުޅިވަރު ދަނޑުގަ އެންމެ ގިނަ ބަޔަކު ސަޕޯޓް ކުރާ އެއް ކުޅިވަރު ކަމަށް ފުޓްބޯޅަ ވެސް އޮތީ ފީފާއިން ސަސްޕެންޑް ކޮށްފަ. އެހެންވީމަ އިނގޭ ނިމިގެން ދިޔަ ސަރުކާރުން މި ބިލްތައް ނުވަތަ މި ކުޅިވަރުތަކަށް އަޅުގަނޑުމެންނަށް ދޭންޖެހޭ ސަމާލުކަން، މި ކުޅިވަރަށް ދޭން ޖެހޭ ސަމާލުކަން ނުދީ ވާކަން. ދިވެހި ޒުވާނުންނަށް މިއަދު މިދެނީ ވަރަށް ފޮނި ފޮނި އުއްމީދެއް. އިރާދަކުރެއްވިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ދިވެހިރާއްޖޭގެ ކުޅިވަރު ކުޅޭ ހުރިހާ ފަރާތްތަކަށް އަދި ކުޅިވަރަށް ލޯބިކުރާ، ކުޅިވަރަށް އެކި ގޮތްގޮތުން ހަރަދުކުރާ ފަރާތްތަކަށް ފުރިހަމަ ގާނޫނެއްގެ ތެރެއިން ހިމާޔަތާ ރައްކާތެރިކަން ލިބި، އަދި އެ ފަރާތްތަކަށް ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކާ އަދި އެ ފަރާތްތަކަށް ދޭންވާ ހުރިހާ ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށް މި ބިލުން ތަންދޭނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މީގަ ކުރިއަށް ޖެހިލާއިރު، މާޒީއަށް ޖެހިލާއިރު، އަޅުގަނޑުމެން ފެންނަނީ ރާއްޖެއަކީ ރަށްރަށުގަ ހުރި ޒުވާނުން ސެންޓަރުތަކާ އަދި ކުޅިވަރު މަރުކަޒުތަކުގަ ވަރަށް ފުރިހަމައަށް އެކަންކަން ކުރެވިގެން ދިޔަތަން. އެހެންނަމަސް ނިމިގެން ދިޔަ ފަސް އަހަރު އަޅުގަނޑުމެންނަށް ކުޅިވަރުގެ މައިދާނުގަ ވަރަށް ބޮޑަށް ނިކަމެތިވެފަ މިއޮތީ. އަދި ހާއްސަކޮށް ދިވެހި ޒުވާނުންނަށް، ދިވެހިންނަށް ލިބެންޖެހޭ، ކުޅިވަރުން ލިބެންޖެހޭ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ނިމިގެން ދިޔަ ސަރުކާރު ވަނީ ވަރަށް ބޮޑަށް ނުކުޅެދިފަ. އެހެންނަމަސް، މިއަދުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މަޤްޞަދަކީ ނުވަތަ އެމަނިކުފާނުގެ ވިސްނުމަކީ، ކުރިއަށް އޮތްތަނުގަ ދިވެހި ޒުވާނުންނަށް، ދިވެހި ރައްޔިތުންނަށް، ދިވެހި ގައުމަށް ކުޅިވަރު ހެޔޮ ބަދަލެއް ގެނެސްދީ ކާމިޔާބު ހޯދައިދިނުން. މިއަދު ސަރުކާރުން މިއަދު މި ބިލު ހުށަހެޅުމުގެ އެންމެ ބޮޑު މަޤްޞަދު، ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން ވެސް ދިވެހިންނަށް، ދިވެހި ގައުމަށް ކުޅިވަރުން ލާބަޔާ މަންފާ ހޯދައިދިނުން. މި ހުރިހާ ކަމެއް ކޮށްދިނުމުގަ އަދުގެ ސަރުކާރު ސާބިތުކަމާއެއްކޮށް މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން ދިވެހި ދަނޑުގަ ފިޔަޖަހާ ހުރިހާ ކުޅިވަރު ކުޅޭ ތަރިންނަށް އަޅުގަނޑުމެން ޔަގީންކަން އަރުވަން. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ ވަކި ހިސާބަކުން މި ބިލު ބަހުސް ކުރަމުން ދާއިރު ވަރަށް މުހިންމު ވާހަކަތަކެއް އެބަހުރި ދައްކަން ޖެހޭ. އެހެންނަމަސް ބިލު ހުށަހަޅާ ވަގުތު މާ ގިނަ ވާހަކަ ނުދެއްކޭނެތީ މި ފުރުސަތުގަ އަޅުގަނޑު ގޮވާލަން މި ބިލަށް ހުރިހާ އިއްޒަތްތެރި މެމްބަރު، ވަރަށް ގިނަ ޒުވާން މެމްބަރުން މިތަނުގަ މިތިބެވި. އެހެންވީމަ ކުޅިވަރަށް ލޯބިކުރާ، ކުޅިވަރު ކުޅޭ އަދި ކުޅިވަރަށް އެކި އެއްގޮތުން ހަރަދުކުރާ ފަރާތްތައް ވަރަށް ގިނަ މި މަޖިލީހުގަ. އަދި ތަފާތު ވައްތަރުގެ ކުޅިވަރުތައް ކުޅޭ ވަރަށް ގިނަ ޒުވާނުން އެބަތިބި. އެހެންވީމަ އެ ފަރާތްތަކަށް ވެސް ލިބިގެންދާނެ ރަނގަޅު ފުރުސަތެއް ކަމުގަ އަޅުގަނޑު ދެކެ. އަދި ހަމަ އެއާއެއްކޮށް ކުޅިވަރު އެސޯސިއޭޝަންތަކާ، ކުޅިވަރު ސެންޓަރުތަކުގަ އަދި އިތުރަށް ކުޅިވަރާ ބެހޭ އެކި އެކި ހަރަކާތްތައް ހިންގުމަށް މި ފުރުސަތުގަ ހުރިހާ މެމްބަރުންނަށް އަޅުގަނޑު ގޮވާލަން. އަދި ހާއްސަކޮށް އުފައްދާފަ ނެތް އެސޯސިއޭޝަންތައް، މިސާލަކަށް ތާސްބާ އެސޯސިއޭޝަނެއް ނެތް ރާއްޖޭގަ، އެކަހަލަ އެސޯސިއޭޝަންތައް ވެސް އުފައްދާ، އެ ކުޅިވަރުތައް ވެސް ކުޅެވޭނެ ނިޒާމްތަކެއް މި ނިޒާމު ތެރޭގަ ބައްޓަންވެގެން ދިޔުމަކީ ވަރަށް ފުރިހަމަވެގެން ވާނެ ކަމެއް. އޭރުން އަނެއްކާސް ކުޅިވަރަށް އިތުރު ހަރަކާތެއް ގޮތުގަ އަނެއްކާސް ލިބިގެން ދިޔައީ. އެހެންވީމަ، ދިވެހި ޒުވާނުންނަށް ދިވެހި ރައްޔިތުންނަށް މިގޮވާލަނީ، އިރާދަކުރެއްވިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު ވެގެންދާނީ، ކުޅިވަރުގެ ވެސް އެންމެ މަތީ ހަރުފަތަށް ގެންދެވޭނެ ސަރުކާރަކަށް. އަދި އެހެނިހެން ކަންކަމުގަ ވެސް އެންމެ މަތީ ހަރުފަތަށް ގެންދެވޭނެ ސަރުކާރަކީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު. ރައީސްގެ ވިސްނުންފުޅާ އަދި އަޅުގަނޑުގެ ވިސްނުމާ އަޅުގަނޑުމެންގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ ވިސްނުމަކީ، ކުޅިވަރު އެކުވެގެން ހުރިހާ އެންމެ އެކައްޗަކަށްވެގެން އެއްބާރުލައިގެން މިދެންނެވި ގޮތަށް ހުރިހާ ކުޅިވަރެއްގަސް ކާމިޔާބުތައް ހޯދައިދިނުން. މިހާރު ދިމާވެފަ ހުރި މައްސަލަތައް، ކުޅިވަރުގަ ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލުކޮށްދީ، އެކަންކަން ސިއްރު ސިއްރުންނާ ފާޅުގަ މި ހަރަކާތަށް ނުކުމެ، މި ކާމިޔާބު ހޯދައިދިނުމަށް މަސައްކަތްކޮށްދިނުން. ވަރަށް އިއްޒަތްތެރި ޒުވާން މެމްބަރުން ތިބީމަ އަދިވެސް އެއްފަހަރު ގޮވާލާ މި ބިލަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ބަހުސްކޮށް، މި ކާމިޔާބު ހޯދައިދިނުމަށް މަސައްކަތް ކުރަން އަތުގުޅާލައިގެން އަޅުގަނޑާ އެއްކޮށް ނުކުންނަން ހިނގާ. މީ ދިވެހި ޒުވާނުންނަށް ދިވެހި ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ ބިލެއް، ވަރަށް ކާމިޔާބު ބިލެއް، ވަރަށް ގިނަ ހަރަކާތްތައް ހިންގޭނެ ބިލެއް، ހަރަކާތްތައް ކުރުމަށް ފުރުސަތު ލިބިގެންދާނެ ބިލެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 4 ގަޑިއިރު. ޕީއެންސީ 2 ގަޑިއިރާ 35 މިނެޓް، އެމްޑީޕީ 33 މިނެޓް، އެމްޑީއޭ 14 މިނެޓް، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓް، އެމްއެންޕީ 12 މިނެޓް. ވަކި ޕާޓީއަކަށް ނިސްބަތް ވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓް ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. އަޅުގަނޑު ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކާށިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުންތަޒިމް އިބްރާހިމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 30/2015 ދިވެހިރާއްޖޭ ކުޅިވަރު ގާނޫނަށް އިސްލާހު ހުށަހަޅުއްވާދެއްވި ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއް ލަތީފް މުޙައްމަދަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އާދެ، 2015 ވަނަ އަހަރު ވުޖޫދުވި މި ގާނޫނުގެ ދަށުން ދިވެހިރާއްޖޭގެ ސަރުކާރުގެ ހޯލީ އޯން ކުންފުންޏެއް ސްޕޯޓްސް ކޯޕަރޭޝަން ނަމުގަ އުފެދި، އެ ކޯޕަރޭޝަނަށް ގާނޫނުން ވަނީ ވަރަށް ގިނަ ކުޅިވަރުގެ ކަންތައްތައް މަތިކޮށްފަ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އައިއިރުގަ މި ސްޕޯޓްސް ކޯޕަރޭޝަންއަށް ކުޅިވަރުގެ އެއްވެސް މަސައްކަތެއް ކުރެވިފަ ނުވާކަން ވަރަށް ހިތާމައާއެކު އަޅުގަނޑު ދަންނަވާލަން. އާދެ، ސްޕޯޓްސް ކޯޕަރޭޝަން ވެގެން ގޮސްފަ ވަނީ ދިވެހި ދައުލަތުން ވަރަށް ބޮޑު ހަރަދެއް ކޮންމެ އަހަރަކު ކުރަމުން އަންނަ ކުންފުންޏެއްގެ ގޮތުގަ. އާދެ، މި ކޯޕަރޭޝަންއަށް އެއްވެސް ކަމެއް ނުވި ދިޔަ ވަރަށް ގިނަ ސަބަބުތައް ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުގަނޑުމެން ރާއްޖޭގަ ވަރަށް ކުރިއްސުރެ ސްޕޯޓްސް އެސޯސިއޭޝަންތައް ހެދި، އެ އެސޯސިއޭޝަންތަކުގެ ދަށުން ކުޅިވަރުގެ ކަންތައްތައް ވަނީ ކުރެވެމުން އައިސްފަ. އަދި ދިވެހިރާއްޖޭގެ ސްޕޯޓްސް މިނިސްޓްރީން ވެސް ކުޅިވަރާ ބެހޭ ވަރަށް ގިނަ ކަންތައްތައް ކުރަމުން އައިސްފަ ވަނީ. އަޅުގަނޑުމެން މި ކުޑަ ކޮމިއުނިޓީގަ އެސޯސިއޭޝަންތަކާ އަދި މިނިސްޓްރީއާ އަދި އިތުރު ކުންފުންޏެއް ކޯޕަރޭޝަން ނަމުގަ ހެދިގެން ކޮންމެހެން މަސައްކަތް ކުރަން ޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ މި ކުޑަ ކޮމިއުނިޓީގަ އަޅުގަނޑުމެން އެސޯސިއޭޝަންތަކުން އެކަށީގެންވާ ރަނގަޅު މަސައްކަތެއް ކުރަމުން އަންނައިރުގަ، އިތުރަށް އެސޯސިއޭޝަންތައް ހަރުދަނާ ކުރެވި، އެސޯސިއޭޝަންތަކަށް އެކަށީގެންވާ ރަނގަޅު ބަޖެޓް ކަނޑައެޅި، އަދި އެސޯސިއޭޝަންތަކުގެ ލީޑަޝިޕް ހަރުދަނާ ކުރެވި، އެސޯސިއޭޝަންތައް މިހާރަށްވުރެ އިތުރަށް ޓްރާންސްޕޭރެންޓް ވެގެން ދިޔާމަ އަޅުގަނޑު ދަންނަވާނީ އިތުރު ކޯޕަރޭޝަނެއް ނެތަސް ކުޅިވަރު އަޅުގަނޑުމެން ގައުމުގަ ކުރިއެރުވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތާމަޔާއެކު ދަންނަވާލަން، މިއަދާ ހަމަޔަށް އައިއިރުގަ މިއަހަރު މިވަނީ ބެޑްމިންޓަން އެސޯސިއޭޝަން ޕެރަލައިޒް ވެފަ، ފުޓްބޯލް އެސޯސިއޭޝަން ޕެރަލައިޒް ވެފަ. އަދި ދެން ހުރި އެސޯސިއޭޝަންތައް ލީޑަޝިޕާ ސަރުކާރު އެހެންނޫނިއްޔާ އެހެން ސްޓޭކް ހޯލްޑަރަކަށް ކޮންމެސް މައްސަލައެއް ޖެހިފަ. މިކަންތައްތައް ހަރުދަނާ ކުރެވި، ގާނޫނަށް އިސްލާހުތައް ގެނެވި، މިކަންތައްތައް އެބަޖެހޭ ހަރުދަނާ ކުރެވޭ. އެކަށީގެންވާ ރަނގަޅު ބަޖެޓެއް އެސޯސިއޭޝަންތަކަށް ކަނޑައެޅި، އެސޯސިއޭޝަންތައް އިތުރަށް ހަރުދަނާ ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން ރާއްޖޭގެ ބައެއް އެތްލީޓުން މިހާރު ދުނިޔޭގެ އެކަށީގެންވާ ރަނގަޅު ވަނަތައް ވެސް ހޯދަމުން އެބައާދޭ. އެހެންނަމަވެސް ރާއްޖޭގެ ހަގީގަތުގަ ކެރިއާއެއް ނޫނީ ޕްރޮފެޝަންއަކަށްވުރެ ސްޕޯޓްސް ވެގެން ގޮއްސަ މިވަނީ ޕެޝަންއަކަށް. އެ ޓްރެންޑް އަޅުގަނޑުމެން އެބަ ބަދަލު ކުރަން ޖެހޭ. އެތްލީޓުންނަށް ސްޕޯޓްސް ކުޅިވަރުން އެ ލިބޭ އާމްދަނީއަކީ އެބޭފުޅުންގެ އެކި އެކި އާމްދަނީ ހަރަދުތައް ހަމަޖައްސާލެވޭނެ އެކަށީގެންވާ ރަނގަޅު އަދަދަކަށް ވާން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ އެސޯސިއޭޝަންތައް ހަރުދަނާ ކުރެވިގެން މެނުވީ މިކަންތައްތައް ރަނގަޅެއް ނުކުރެވޭނެ. އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިހާރަށްވުރެ ބޮޑަށް ކުޅިވަރަކީ ހަގީގަތުގަ އޭގެ މާނާގަ ކުޅިވަރަކަށްވުރެ ބޮޑަށް އެއީ އަޅުގަނޑުމެންގެ ސިއްހަތަށްވެސް އޭގެން ފައިދާ ކޮށްދޭ ކަމެއް. އަދި މުޖްތަމަޢުގެ ވަރަށް ބޮޑެތި މައްސަލަތައްވެސް ހައްލު ކޮށްދޭ ކަމެއް. އެހެންވީމަ ސޯޝަލް މައްސަލަތަކާ އަޅުގަނޑުމެން ސިއްހީ މައްސަލަތަކަށްވެސް ހައްލު ލިބޭ ކަމަކަށް ވާއިރުގަ މިކަން އަޅުގަނޑުމެން މިހާރަށްވުރެ އިތުރަށް ހަރުދަނާ ވާން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، މިދެންނެވި އެސޯސިއޭޝަންތަކާ މި ކޯޕަރޭޝަންއަށް ހަގީގަތުގަ ކޯޕަރޭޝަން ހިނގާ ނުގަނުމުގެ މާނައެއް މި ސަބަބެއްކަމަށް އަޅުގަނޑު ދެކެނީ މި ފުށުއަރާ ވަރަށް ގިނަ ކަންތައްތަކެއް ގާނޫނުގަ އެބައޮތް. މި އިސްލާހާ އެކު މި ފުށުއެރުންތައް ނެތިގެން ދާނެކަން އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އަޅުގަނޑުމެން މަޖިލީހުގެ ބައެއް މެމްބަރުން ވެސް މިހާރު ނެތިގޮސްފައިވާ ބައެއް ސްޕޯޓްސްތައް ކުރިއެރުމަށްޓަކާ އިސްނަގާ ލީޑަޝިޕްގައި އެބަ އުޅުއްވާ. އެބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދަކީ މި އިސްލާހާ އެކު ދިވެހިރާއްޖޭގެ ކުޅިވަރު މިއަށްވުރެ އިތުރަށް ހަރުދަނާވެގެން ދާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވިލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 30/2015 ކުޅިވަރާ ބެހޭ ގާނޫނަށް ސަރުކާރުގެ ފަރާތުން މި އިސްލާހު ހުށަހެޅުއްވި ކަމަށްޓަކާ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، އާދެ، ޒުވާން އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް މުޙައްމަދަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ ރާއްޖޭގެ ކުޅިވަރުގެ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ސަރުކާރުން މި ފަދަ ބިލުތައް މިހާ އަވަސްކޮށް، އަވަސް މުއްދަތެއްގެ ތެރޭގަ މި އިއްޒަތްތެރި މަޖިލީހާ ހަމަޔަށް ގެންނަވާ ކަމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަށް އަދި ވަޒީރުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ކުޅިވަރާ ބެހޭ ގާނޫނުގެ ހަތްވަނަ ނަންބަރުގެ ތިނެއްގަ ދިވެހިރާއްޖޭގަ ކުޅޭ އެއްވެސް ކުޅިވަރެއް ކުޅުމުގަ ނުވަތަ ހިންގުމުގަ އެއްވެސް މީހެއްގެ ނަސްލަށް ނުވަތަ ކުލަޔަށް ނުވަތަ ޖިންސަށް ނުވަތަ ނިސްބަތްވާ ގައުމަށް ނުވަތަ ވާހަކަ ދައްކާ އުޅޭ ބަހަށް ނުވަތަ ބަހުރުވަޔަށް ނުވަތަ އުފަންވީ ރަށަށް ނުވަތަ ނިސްބަތްވާ އިޖްތިމާޢީ މަރުކަޒަށް ނުވަތަ މީހެއްގެ ކިބާގަ ހުރި ނުކުޅެދުންތެރިކަމަކަށް ނުވަތަ އެނޫންވެސް ކަމަކަށް ބިނާކޮށް އެއްވެސް ތަފާތު ކުރުމެއް ގެންގުޅެގެން ނުވާނެ. އަދި އެކަށީގެންވާ މިންގަނޑަކުން ކޮންމެ މީހަކަށްމެ ދިވެހިރާއްޖޭގަ ކުޅޭ ކޮންމެ ކުޅިވަރެއްގާމެ ނުވަތަ ކުޅިވަރު ހަރަކާތެއްގާމެ ބައިވެރިވުމުގެ ފުރުސަތު ލިބިގެންވެއެވެ. މިހެން ލިޔެފަ މި ގާނޫނު އޮންނަތާ ކިހާ ދުވަހެއްތޯ މި ވީ އިއްޒަތްތެރި ރައީސް؟ ފާއިތުވެ ދިޔަ ސަރުކާރުތަކުގެ ބޮޑެތި އިހުމާލުގެ ވާހަކަ ދައްކަން މި ޖެހެނީ އިއްޒަތްތެރި ރައީސް. ނިމިގެން ދިޔަ ސަރުކާރުގަ ވެލިދޫގެ ޒުވާނުންނަށް ފުޓުބޯޅަ ދަނޑެއް ހައްދަވާ ދެއްވަން 5 އަހަރު ދުވަސް ނިމުނުއިރު އަދިވެސް އެތަން އޮތީ ހަމަ ވާރޭ، މާދަމާ ވާރޭ ވެހުނަސް މެދަށް ބޮޑު ސްވިމިން ޕޫލެއްގެ ސިފައިގަ ފެންބޮޑުވާ ގޮތަށް ހަދާފަ. އިއްޒަތްތެރި ރައީސް، ފުޓްސަލް ދަނޑެއް ވެލިދޫގަ ނެތްތާ 5 އަހަރަށްވުރެ ގިނަ ދުވަސް އޮތް ދަނޑު ވީރާނާވެގެން ދިޔައިރު، މަރާމާތު ނުކުރުމުގެ ސަބަބުން މުޅި ދަނޑު ބޭނުން ނުކުރެވޭ ތަނަކަށްވި. އަލުންވީ ދައުލަތުގެ ބަޖެޓުން ހަރަދުކޮށްގެން އާ ފުޓްސަލް ދަނޑެއް ހަދަން އިއްޒަތްތެރި ރައީސް. ޔޫތު ސެންޓަރުގަ އެއްވެސް މަރާމާތެއް ނުކުރާތާ ހައެއްކަ އަހަރު ވެގެން މިދަނީ، މުޅި ތަން އެހެރީ ކަތުރުފަނި އަޅާފަ ތަނުގަ ބޭނުންކުރާ ބިލިޔާޑް ބޯޑެއް، ޓޭބަލް ޓެނިސް ބޯޑެއް، ގާލިންޑޯ މޭޒު، އެހެން އެއްވެސް އެއްޗެއް ކާން ހުރިހާ އެއްޗެއް އެހެރީ ވީރާނާވެ ގޮއްސަ. އެކަމް މުވައްޒިފުން އެބަ ތިބި ވަރުވަރު. މި ކޮންފަދަ ބޮޑު އިސްރާފެއްތޯ އިއްޒަތްތެރި ރައީސް؟ ކަރަންޓު ބިލް ދައްކާ، މުވައްޒިފުންގެ މުސާރަ ދޭ، އިނާޔަތް ދޭ. ވަސީލަތެއް ނެތް. މި ދައްކަނީ ނޫނަތޮޅުގެ އާބާދީ ބޮޑު ވާހަކަ އިއްޒަތްތެރި ރައީސް. ދެން ބަލާލަމޭ އާބާދީ ކުޑަ ރަށް ފޮއްދޫ. ޓޭބަލް ޓެނިސް ބޯޑެއް އެހެން ރަށެއްގެ މީހަކު ލޮލުން ވެސް ނުދެކޭނެ ރަށު ފަސްގަނޑުގަ ހުއްޓަކާއެއް. ބިލިޔާޑް ބޯޑެއް، ޒުވާނުންގެ މަރުކަޒެއް ނެތް، ޔޫތު ސެންޓަރެއް ނެތް. އޮތީ ޅޮހި ޔޫތު ސެންޓަރެއް ނެތް. ޓޭބަލް ޓެނިސް ބޯޑެއް، ބިލިޔާޑް ބޯޑެއް، ގާލިންޑޯ ބޯޑެއް އެއްވެސް އެއްޗެއް ނެތް. 5 އަހަރު ދުވަހު ފުޓުބޯޅަ ދަނޑު ނަމަކަށް ނިންމާފި. މި ސަރުކާރުން އޮތީ ދަނޑުގެ އެންމެ ފަހު މަރުހަލާގެ ހުރިހާ ކަމެއް ކޮށް ނިންމާ ދެއްވާފަ. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު. އެމީހުންނަށް އެމީހުން ހާވާ ހަޑިވެސް ނުފިލުވޭ ބަޔަކު ދެން ކޮން ޒުވާނުންނެކޭ ރައްޔިތުންނެކޭ ކިޔާކޮށްތޯ މި އުޅެނީ އިއްޒަތްތެރި ރައީސް؟ ގިނަ ރަށްރަށުގަ ކުޅޭނެ ފުޓުބޯޅަގަނޑެއް، ވޮލީބޯޅަގަނޑެއް ހާ ހިސާބުވެސް ޔޫތު މިނިސްޓްރީ ތަންތަނުން އޭރުގަ ނުދޭ. އެކަމް މިއަދު ޒުވާން ވަޒީރަކު ހުންނަވައިގެން އެދަނީ ފުޓުބޯޅަތަކާ ވޮލީބޯޅަޔާ ފުޓްސަލް ބޯޅަޔާ އެއްޗިހި ރަށްރަށަށް ދެއްވަމުން އިއްޒަތްތެރި ރައީސް. އެހެމާ، އަޅުގަނޑު ގަބޫލު ކުރަނީ، އަޅުގަނޑު ދާއިރާގެ ހިމެނޭ ޅޮހިވެސް، ފޮއްދޫވެސް، މިތަންތާވެސް ޔޫތު ސެންޓަރު ގާއިމު ކުރެވި، އެ އާބާދީއާ ގުޅޭ ވަރުގެ އެކަށީގެންވާ ވަރަށް އެތަނުގަ ސާމާނު ހުންނަން ވާނެ. ހުރެގެން އެ ޒުވާނުންނަށް އެ ރަށުގަ ތިބެގެން ކުޅިވަރު ކުޅެވެން ވާނެ އިއްޒަތްތެރި ރައީސް. ދެން މި ދައްކަނީ ރަށްރަށުގަ ތިބޭ ޒުވާނުން މަގުމަތިވާ ވާހަކަ. މިބައިމީހުން ކޯޅި ހަމަ ކުރަންވެގެން، މިބައިމީހުން މިބައިމީހުންގެ ސިޔާސީ އެޖެންޑާ ހާސިލު ކުރަންވެގެން، މިބައިމީހުން މަގުމައްޗަށް ސަރުކާރާ ދެކޮޅަށް މީހުން މުޒާހަރާ ނެރެންވެގެން، މިބައިމީހުން ގަސްތުގަ ކޮށްފަ އޮންނަ ކަމެއް އެއީ. ޔޫތު ސެންޓަރުތައް ގާއިމް ނުކޮށް، ޒުވާނުންނަށް ކުޅިވަރު ކުޅެވޭ، މުނިފޫހި ފިލުވޭނެ ކަންތައްތައް ނުކުރެވޭނެ ގޮތް ހަދާފަ، ރަށް ބަންދުކޮށްފަ ބައިތިއްބަނީ ބިން ޖައްސުވާފަ. އެކަން ކޮށްފަ މިއަދު ކޮން ވާހަކައެއްތޯ ދައްކަން މިއުޅެނީ އިއްޒަތްތެރި ރައީސް؟ 5 އަހަރުގެ ދައުރެއް ނިމިގެން ދިޔައީ އަޅުގަނޑުމެންގެ ދާއިރާގެ ނެތޭ ޒުވާނުންނަށޭ ކިޔާފަ ކޮށްދިން އެއްކަމެއްވެސް. އައުވާނުންތަކަށް ކޮންމެސް ކަހަލަ ލާރި ދައުލަތުން ދޭންވެގެން ތިން ހަތަރު ބައި މީހުންނާ އެބަ އެއްދަނޑު އެބަ ހަވާލު ކުރޭ. އެއްބަޔަކު މުއްސަނދިކޮށްފަ އަނެއްކާ އަނެއްބަޔަކު މުއްސަނދި ކުރާ، އަނެއްބަޔަކު މުއްސަނދި ކުރާ، އަނެއްބަޔަކު މުއްސަނދި ކުރާ. ދެން ވަލު ދޮރުއަށިން ބަދަލު ދެނީ. އޭސީސީއާ ކޯޓުތަކާ ބޭނުންކޮށްގެން އިއްޒަތްތެރި ރައީސް. މީ ކޮށްފަ ހުރި ގޮތް. ދިވެހި ދައުލަތަށް ލާރި ވަދެއްޖެ. މީ ދުނިޔޭގެ މި ސަރަހައްދުގެ އެންމެ މުއްސަނދި ގައުމުތަކު ތެރޭގެ މުއްސަނދި ގައުމަކަށް ވީސް އިއްޒަތްތެރި ރައީސް ވަންހާ ލާރި ހެޔޮ ގޮތުގަ ބޭނުން ކުރިނަމަ، ނިމިދިޔަ ސަރުކާރުތަކުން ލިބުނުހާ ލާރި އެބަޔަކަށް އަތުޖެހުނު ގޮތަކަށް ވައްކަންކޮށް ނިންމާގެން އެތިބީ. ދެމުނު ގޮތަކަށް ދަމާގެން އެތިބީ. ގައިގަ ކޫރުމެއް ނާޅުވާ އެބަ ތިއްބޭ މިލިއަނަރުންނަށް ވެފަ އިއްޒަތްތެރި ރައީސް. އަތުން ފައިން ގުދު ބިންދާގެން މަސައްކަތެއް ނުކޮށް. ކޮންތާކުން ނެރުނު ލާރި؟ ސީދާ ހަރާން ލާރި އެއީ. ދެން މިއަދު ތިމަންނަމެން ރައްޔިތުންނޭ، ޒުވާނުންނޭ ކިޔަކަސް އެ ވާހަކަތައް ގަބޫލެއް ނުކުރާނެ. މި ރާއްޖޭގެ އެއްވެސް ޒުވާނަކު ނުވާނެ މި އެމްޑީޕީ މީހުން ދައްކާހާ ވާހަކައެއް ގަބޫލުކޮށްގެން. ހުރިހާ ޒުވާނުން މަގުމަތިކޮށް ހުރިހާ ޒުވާނުން ބިންޖެއްސި މީހުންނަކީ އެއީ. ޑިމޮކުރަސީގެ ނަމުގަ އިއްޒަތްތެރި ރައީސް. މިބައިމީހުންނޭ ސްކޫލްތަކުގެ މުދައްރިސުންނަށް ކަލޭމެން ދަރިވަރުން ކިޔަމަންތެރިވާން ނުޖެހޭނޭ ބުނީ. މިބައިމީހުންނޭ ބުނީ ކަލޭމެންގެ މައިންބަފައިންނަށް ކަލޭމެން ކިޔަމަންތެރިވާން ނުޖެހޭނޭ. މިބައިމީހުންނޭ ބުނީ ދައުލަތަށް ހިދުމަތްކޮށްދިން ހިދުމަތްތެރިންނަކަށް ކަލޭމެން ގަދަރާ އިޙްތިރާމް ކުރާކަށް ނުޖެހޭނޭ އިއްޒަތްތެރި ރައީސް. ދެން މިއަދު ކޮން އަހުލާގެއްގެ ވާހަކަ ދައްކާކަށް؟ މުޅި ގައުމުގެ ދުސްތޫރީ ނިޒާމް ފުނޑުފުނޑު އަރުވާލާފަ ކޮން ވާހަކައެއް ދައްކަން؟ ހުރިއްޔާ ހުޅި ކުޅިވަރު މަރުކަޒުތަކެއްގަ ފާޑެއްގެ 12 ވަނަ ދުވަހަކު އަލިފާން ރޯކޮށް ހަދާފަ ބޮޑު ހުޅު ޖަހާފަ. ދެން ކޮން ވާހަކައެއް ދައްކާކަށް މިއުޅެނީ ގައުމޭ ރައްޔިތުންނޭ ޒުވާނުންނޭ ކިޔަން؟ އިއްޒަތްތެރި ރައީސް، ޕާޓީން ލިބިފަ ވަގުތު ބޭނުންވާނެ އަޅުގަނޑަށް ވެސް. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް، ގާނޫނުގަ ވާ ގޮތަށް މި ނިމިދިޔަ ސަރުކާރުތަކުން ދެން އަމަލު ނުކުރީ އެމީހުންގެ ޖާހިލުކަމުން ނޫން، އެމީހުންގެ ނުބައި ނުލަފާކަމުން. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން، ޔަގީން ވެސް ކުރަން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރުގަ މިހާރު މި ހުންނެވި ޔޫތު މިނިސްޓަރުންނަކީ ހަމަ ރަނެއް ޖަވާހިރެއް މަލެއް ފަދަ ބައެއް. އިނގޭތޯ؟ ވަރަށް މަސައްކަތް އެބަ ކުރައްވާ އިއްޒަތްތެރި ރައީސް. ރަށްރަށަށް ދަތުރުފުޅު ކުރައްވާ، އެ ރަށްރަށަކަށް ވަޑައިގެން އެ ރަށްރަށުގެ ޔޫތު ސެންޓަރުތަކާ، ޒުވާނުންނާ، ކުލަބު ޖަމުއިއްޔާ ޖަމާއަތްތަކާ ބައްދަލު ކުރައްވާ، އެ ބޭފުޅުންގެ ކަންބޮޑުވުންތައް ހޯއްދަވާ ނޯޓުކޮށް، އަޅުގަނޑު ދެކުނިން އެ ބޭފުޅުންގެ ފޮތުގެ އެއްޗިތައް ނޯޓުކޮށް ހުއްޓާ އިއްޒަތްތެރި ރައީސް. ޔޫތު މިނިސްޓަރާ ބައްދަލުކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނު. ބަރާބަރަށް ފޯނު ނަންގަވާ، ފޯނަށް ޖަވާބު ދެއްވާ ސްޓޭޓް މިނިސްޓަރު، ޑެޕިއުޓީ މިނިސްޓަރު ހުރިހާ ބޭފުޅުން ވެސް. އެހެންވީމަ، ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ އެއީ 200 މީހުން ތިއްބަސް، 300 މީހުން ތިއްބަސް، 100 މީހުން ތިއްބަސް، ދިވެހި ރައްޔިތުން އެތަނެއްގަ ދިރިއުޅެންޏާ އެތަނެއްގަ ދިރިއުޅޭ ބަޔަކަށް ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ގާއިމް ކުރެވެން ޖެހޭނެ، އަސާސީ ޚިދުމަތްތައް ލިބެން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލާނީ، މި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ އާ ސިޔާސަތާ އެއްކޮށް، މި ބިލަށް ހުށައެޅޭ އިސްލާހުތަކާ އެއްކޮށް، ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ހަމަހަމަކަމާއެކު، ތަފާތު ކުރުމެއް ނެތި، ގައުމުގެ މާލީ ތަނަވަސްކަން ތަންދޭ އެންމެ މަތީ ދަރަޖައަކަށް ޒުވާނުންނަށް ކުޅިވަރު ކުޅެވި، މުނިފޫހި ފިލުވި، އެބޭފުޅުން އެ ބޭކާރު ގޮތުގަ ހޭދަކުރާ ވަގުތު، ހެޔޮ ގޮތުގަ، ރަނގަޅު ގޮތުގަ، މުޖްތަމަޢަށް މަންފާ ކުރަނިވި ގޮތުގަ، ގައުމަށް ރީތި ނަމެއް ހޯދާދޭނެ ގޮތުގަ މަސައްކަތް ކުރާނެ ގޮތަކަށް ކަންތައްތައް ވެގެން ދިޔުން. އަޅުގަނޑު އެދެނީ ގައުމަށް، ރައްޔިތުންނަށް، ހާއްސަކޮށް ދިވެހި ރާއްޖޭގެ ޒުވާނުންނަށް އަދަށްވުރެ ފެހި މާދަމާއަށް މާތް ﷲ ތަބާރަކަ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވުން. ދެއްވި ފުރުސަތަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 30/2015، ދިވެހި ރާއްޖޭގެ ކުޅިވަރު ގާނޫނަށް އަޅުގަނޑު ތައްޔާރުވެލީ ކުޑަކޮށް ވާހަކަ ދައްކަން. ދެން އެހެންނަމަވެސް، އަޅުގަނޑު ކުރިން މި ވާހަކަ ދެއްކި މެމްބަރުގެ ވާހަކަތަކުން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަދި އިތުރަށް ޔަގީންކޮށްލަން މި ބޭނުންވަނީ، ދިވެހި ރާއްޖޭގެ ކުޅިވަރުގެ ގާނޫނުތޯ މިއޮތީ. އެބޭފުޅާސް އެ ތަމްސީލު ކުރައްވަނީ ސިޔާސީ ޕާޓީއެއް. 2008ގަ ސިޔާސީ ޕާޓީތައް އުފެދިގެން އާއިރުގަ ހަމަ އެ ޕާޓީ އޭރުގެ ވެރިކަން ކުރެއްވި ބޭފުޅާގެ އަރިހުގަ ހުރެގެން އެ ބޭފުޅާގެ އަނބިކަނބަލުން މެޑަމްއާ ނިސްބަތްކޮށް ދެއްކި ވާހަކަ ވެސް ހަމަ އަޅުގަނޑުމެން އަޑުއަހީމު. އޭގެ ފަހުން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަމުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ސަނާ ކިޔާ ރައްޔިތުން ކޭތުނީމަ ކޮންމެސް އެއްޗެއް ފައިބާ ވާހަކަ ވެސް ހަމަ އެ ޕާޓީގެ ލީޑަރު ދެއްކި ވާހަކަތަކެއް އެއީ. އެހެންވީމަ އޭރުގަ ވެސް 2008ކުން ފެށިގެން މިއަދާ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ. އަޅުގަނޑު ނިޒާމާ ބެހޭ މައްސަލައަކަށް ފުރުސަތު ވަރަށް ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް. އިއްޒަތްތެރި ރައީސް، މި އިއްޒަތްތެރި މަޖިލީހުގަ އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ދައްކަވާއިރު ކަމުގެ ހަގީގަތާ އެއްގޮތްވާ ގޮތުގެ މަތިން ވާހަކަ ދައްކަން ޖެހެނީ. ރައީސް ޔާމީނުގެ ސަރުކާރުގެ ވެރިކަން ގޯސްވީމަ އަޅުގަނޑުމެން އޮންނާނެ އެ ކޯލިޝަން ތެރެއިން ވަކިވެފަ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. ނިޒާމީ ނުކުތާއެއްކަމަށް މިފަހަރު ބަލައިގަނެވޭކަށް ނެތް. އެއީ މެމްބަރަކު ދެއްކި ވާހަކައަކަށް ރައްދު ދެއްވަން ފުރުސަތުގެ ބޭނުން ކުރެއްވީމަ. އެހެން ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދަންނަވާލަނީ ކަންކަން ހިނގި ގޮތުގެ ވާހަކަ، އެ ބައެއް ބޭފުޅުން ވިދާޅުވެފަ ހުރި ބައެއް ބަސްތަކުގެ ވާހަކަ. އަޅުގަނޑުމެން ވެސް ހަމަ ދިވެހި ރާއްޖޭގަ އުޅޭތީ އަޅުގަނޑުމެންނަށް ވެސް ފެނިފަ ހުރި މަންޒަރުގެ ވާހަކަ. އެހެންވީމަ ހާލަތު ބަދަލުވީމަ، ދުވަސް ބަދަލުވީމަ، މި ވަކި ބަޔަކު އަނެއް ބަދުނާމުކޮށް އެ ވާހަކަ ދެއްކުމެއް ނެތް. ހަގީގަތާ ކުރިމަތިލާ އަޅުގަނޑުމެން ކުރިއަށް ދާންވީ. ހަގީގަތަކީ އިއްޒަތްތެރި ރައީސް، ކުޅިވަރުގަ އަޅުގަނޑުމެން މި ސަރަހައްދުގަ ބޮޑު ތަނުން ފަހަތަށް ޖެހިއްޖެ. އަޅުމެން ބަލަންވީ ކީއްވެތޯ ކިހިނެއްތޯ މިވީ. 8 ސުމަކުން، 9 ސުމަކުން، 10 ސުމަކުން އަޅުގަނޑުމެން ކުރި ހޯދި ގައުމުތައް އަޅުގަނޑުމެންގެ ދަނޑުގަ ކުޅެ މިތަނަށް އައިސް ފަރިތަ ކޮށްގެން، އަޅުގަނޑުމެން މި ސަރަހައްދުގަ ނަން މަޝްހޫރު ކުޅުންތެރިންގެ ގާތުން ދަސްކޮށްގެން ގޮސް މިއަދު އަޅުގަނޑުމެން ބަލިކޮށްފި އިއްޒަތްތެރި ރައީސް. އެއީ ހަގީގަތަކީ. ދެން މި ހިސާބުން އަޅުގަނޑުމެން އެމްޑީޕީ ކޮންކަހަލަ ބައެއްހޭ އެއީ، ޕީއެންސީ ކޮންކަހަލަ ބައެއްހޭ އެއީ، ކިތަންމެ ބާރަށް މިތާ ހަޅޭއްލެއްވިޔަސް އަޅުގަނޑުމެންނަށް ކުރިއަކަށް ނުދެވޭނެ. ކޮންމެސް ވަރަކަށް ދަނޑުތަކެއް ހެދިއްޖެ އިއްޒަތްތެރި ރައީސް ރާއްޖޭގެ ރަށްރަށުގަ. އޭގަ އެންމެ ފުރަތަމަ ފެއްޓެވީ ރައީސް ޔާމީނު. ކޯޓުތަކެއް ހެއްދެވި އޭރުގެ ވެރިކަމުގަ ހައްދަވާގެން، އޭގެ ފަހުން އައި ވެރިކަމުގަ އެޔަށް ކުޑަ ފުރިހަމަކަމެއް އައީ. އެ ދަނޑުތައް ލެވެލް ކޮށްލާފަ ޓާފް އެޅީ. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް ކަންތައްތަކެއް ކުރެއްވި، ރައީސް ޔާމީނު ފެއްޓެވި. މި ދައުރުގަ އަދި އެއަށްވުރެ ފުރިހަމަޔަށް ކުރާނެ ކަމަށް އެއީ ޒުވާނުންގެ އުއްމީދަކީ. އެހެންވީމަ އެ ހަގީގަތާ ކުރިމަތިލާގެން އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. ދެން އަންނަ ވެރިކަމެއްގަ މާގިނަ ދަނޑު ހަދާނެ. އެ ފަރިތަވާނެ. ދިވެހިންނަކީ ކަންކަން ދަސްކުރީމަ ފަރިތަކޮށް ކުރާ ބައެއް. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ހަނދާނަށް، އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލަން ބޭނުން ވަރަށް ފަހުން މައިލޯ ޖޫނިއާ ކޮންމެސް ކަޕެއްގަ ހެންވޭރު ދަނޑުގަ އަޅުމެން ޝަވިޔަނި އަތޮޅަށް ނިސްބަތްވާ ވަރަށް ކުޑަކުޑަ ކުއްޖެއްގެ ކުޅުން ސޯޝަލް މީޑިއާއިން ފެނިގެން ދިވެހި ރާއްޖޭގެ ނަން މަޝްހޫރު ހުރިހާ ކޯޗުން އެތަނަށް ގޮސް ބަލާ ދިން ބަސްދީގަތުމެއް އަޅުގަނޑު ބަލާލި. އެޔަށް ބަލާލީމަ އަޅުގަނޑަށް ސިފަވީ، ދިވެހި ރާއްޖޭގަ ކުޅިވަރު ނެތޭ އަތޮޅު ތެރެޔަށް ފުޅާކޮށްގެން ނޫން ގޮތަކަށް ކުރިއަށް ދެވޭކަށް. އެއީ ހަގީގަތަކީ. ކުރީގަވެސް ލިޔެފަ އޮންނަނީ އެހެން. ގާނޫނު އަސާސީގަ ލިޔެފަ އޮންނަނީ ހަމަހަމަ ވާން ޖެހޭނެ. އެޔަށް ރެފާކޮށްފަ ހެދި ކޮންމެ ގާނޫނެއްގަވެސް އޮންނަން ޖެހޭނީ ރަށް ކުޑަޔަސް، ކުއްޖާ ކުޑަޔަސް، ކަޅަސް ދޮނަސް ހަމަހަމަ ވާން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ޒުވާނުންގެ ގޮތުގަ ރަށް ތަމްސީލު ކުރަން ނިކުތް އިރުގަ، އޭރުގަވެސް ޝަވިޔަނި ފުނަދޫގަ ހުރޭ ޒުވާނުންގެ މަރުކަޒެއް. މާލޭގަ ހުރޭ ޒުވާނުންގެ ވުޒާރާއެއް. ހަގީގަތަކީ އިއްޒަތްތެރި ރައީސް ބޭރު ގައުމުތަކުން، ބޭރު ޖަމުޢިއްޔާތަކުން މުޅި ރާއްޖެއަށް ދޭ އެހީ ރާއްޖޭގެ އަތޮޅުތަކަކަށް ނުލިބޭ. ހާއްސަކޮށް ކުދިރަށް އޮންނަނީ ބާކީކޮށްފަ. އެފްއޭއެމްއަކީ އޭގެ ނަމޫނާއެއް. މުޅި ރާއްޖެއަށް ދޭ އެހީ ވަކި ބައެއްގެ މުހުރުތެރޭގަ އެ ބޭނުން، އޭގެ އެ ލިބޭ ހުރިހާ މާލީ ނަފާޔަކާ ހުރިހާ އެއްޗެއް، ކުޅިވަރު ސާމާނު ވެސް ރާއްޖޭގެ އަތޮޅުތެރެއަށް ބެހިފައެއް ނޯންނާނެ. އާދޭސް ދަންނަވަން ޖެހޭނެ. މުޅި ޝަވިޔަނި އަތޮޅުގެ ބަޖެޓު އަޅުގަނޑު ހަމަ މި ޕާޓީން ވަގުތުކޮޅެއް ދެއްވުން އެދެން. މުޅި ޝަވިޔަނި އަތޮޅުގެ ޒުވާނުންނަށް ދޭ ބޯޅަޔާ ހުރިހާ ސާމާނެއް ހުންނާނީ ފުނަދޫ ޒުވާނުންގެ މަރުކަޒުގަ. އެ ނުދޭ ރަށްރަށަކަށް އެނގޭތީ މި ބުނީ. އެހެންވީމަ އެ ބެހިގެން ދިޔަނަމަ ރަށްރަށުގަ އެ ޒުވާނުންގެ މަރުކަޒު ތަކުން، ޒުވާން މިނިސްޓްރީ ތަކުން، ރާއްޖެތެރޭ ރަށްރަށަށް ޒުވާނުން އެ ކުދިންނަށް އެއްޗިހި ލިބުން ނަމަ، މިލަންދޫން އެ ފެނުނު ކަހަލަ ކިތަންމެ ކުއްޖަކު ރާއްޖޭން ފެންނާނެ ކިތަންމެ ދުވަހެއް އިއްޒަތްތެރި ރައީސް. ސްކޫލްތަކަށް ވެސް ނުދޭނެ. މާލޭ ސްކޫލްތަކަށް އޮލަކުންޏަށް ފުޓުބޯޅަ ހުންނައިރުގަ ރާއްޖެތެރޭ ރަށްރަށުގެ ބެލެނިވެރިން ޖެހޭނީ މަސައްކަތް ދުވަސް ފާހަގަކޮށްގެން ކުޅިވަރު ސާމާނު ހޯދަން. މި އަޅުގަނޑުމެން އުޅުނު ހާލު. އެކަމަ އޭރުގަވެސް މި ހަމަހަމަކަމާ މިކަންކަން ލިޔެފަ އެބައޮތް. އަދިވެސް އަޅުގަނޑުމެން ސިޔާސީ ކަންކަމުގަ ކުޅިވަރު ޖައްސާފިއްޔާ ދާނީ ފަހަތަށް އިއްޒަތްތެރި ރައީސް. 99% ކަނޑު އޮންނަ ގައުމެއް މީ. މޫދު ކުޅިވަރުގަ އެތިބެނީ ރަށްރަށުގަ ޅަކުދިން ވަރަށް މޮޅު. އެކަމަ އެކުދިން އަޅުގަނޑުމެން ދިއްކޮށްލާނެ އެއްޗެއް ނެތް. އެކަމަ ފާޑެއްގެ އޭސީ ކޮޓަރިތަކެއްގަ ތިބެ ކުޅިވަރު ކުޅެން އަޅުގަނޑުމެންގެ ވިސްނުން، ބައެއް ބޭފުޅުންގެ ވިސްނުން ހުރި. އެކަމް އެކުދިންގެ ވިސްނުން އެހެރީ އަމިއްލައަށް ޗަންދާ ހޯދާގެން ކާރި ގައުމުތަކަށް ގޮސްގެން ސަރަހައްދީ ލެވެލްގަ ވާދަކުރުމުގެ ވިސްނުން އެކުދިން ހުރީ. އެކަމް ރަން މެޑެލްއެއް ގެނައްޔާ އަޅުގަނޑުމެންނަށް މި ހަމަ ފާހަގަކޮށްލެވެނީ އަދިވެސް އުފާ ފާޅުކޮށް ރައްޔިތުން ފާހަގަ ކުރާނީ ހަމަ ފުޓުބޯޅަ ކަހަލަ ކުޅިވަރަކުން. އެހެން ކުޅިވަރަކުން ވެސް ރާއްޖެ ރަން މެޑެލްއެއް ހޯދާފިއްޔާމު ހަމަ އެ ވާދަވެރިކަމުގަ ހަމަ ރާއްޖޭގެ ނަން އޮންނާނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް ހަމަ މިއަދު ވެސް ލިބޭ، ކުރިން ވެސް ލިބޭ ރަންވަނަ ހޯދީމަ ޖިންސުގެ ތަފާތުކުރުން އޮވޭ. ކުޅިވަރުގެ ތަފާތުކުރުން އޮވޭ. މި ތަފާތުކުރުން ނައްތާލާ ކޮންމެ ކުޅިވަރަކުން ވެސް ވަނައެއް ހޯދާފިއްޔާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން އެ ހޯދޭ ވަނަޔަކާ އެއްވަރަށް އެ ފާހަގަ ކޮށްފިއްޔާ އެ އަޅުގަނޑުމެންނަށް ލިބޭނެ ކުރިއެރުމެއް. އަޅުގަނޑުގެ އުއްމީދަކީ މި ބިލުން އަޅުގަނޑުމެން ހަމަ ހުރިހާ ރަށެއްގަ ވެސް ހަމަހަމަ ކަމާ އެކީގަ ގޮސް، އަލުން އަޅުގަނޑުމެން މިތިބި ހިސާބާ އެކީގަ ދެން ކުރިއަށް އޮތްތަން މިއަށްވުރެ މުސްތަޤްބަލް އަލިވާނެ ގޮތަކަށް ކުޅިވަރު ސިޔާސީ ނޮކޮށް ކުރިއަށް ގޮސް އަޅުގަނޑުމެން އަލުން މި ސަރަހައްދުގަ ރާއްޖެއަށް އޮތް ވަނަ ހޯދޭނެ ގޮތެއް މިންވަރު ކުރެއްވުން. އަޅުގަނޑު ވެސް އެދެން މި ބިލަށް ހަމަ ވަރަށް ފުޅާކޮށް ހަމަ މި ބިލް ހުށަހެޅުއްވި މެމްބަރެއް ފާހަގަކުރެއްވިހެން ވަރަށް ޒުވާން މަޖިލީހެއް. ވަރަށް ގިނަ ރަށްރަށުގެ ވަރަށް ގިނަ ޒުވާނުންނާ ބައްދަލުވެ ވަރަށް ގިނަ ވަގުތުތަކެއް ވެގެން އައިސް ތިބޭނީ. އެހެންވެ މިކަމުގަ އެންމެ އެކެއްޗެއް ކިޔާ ރަނގަޅު ނަތީޖާއެއް އަލުން އަނބުރާ ހޯދުމަށް މަސައްކަތް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ޙިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ހުށަހެޅިފައިވާ ދިވެހިރާއްޖޭ ކުޅިވަރުގެ ގާނޫނު، ގާނޫނު ނަންބަރު 30/2015އަށް ހުށަހެޅިފައި 89 އިސްލާހަށް އަޅުގަނޑަށް ފުރިހަމަ ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. ހަމަ އެއާއެކީގަ އާދަކާދައިގެ މަތިން މި ބިލް ހުށަހަޅުއްވާދެއްވި ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުމެންގެ އަޚް ލަތީފް ބެޔަށްވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ވަރަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މިއަދު މި ހުށަހެޅިފަ ގާނޫނު އިސްލާހުން ވެސް އަޅުމެން އެނގިގެން މި ދަނީ ދިވެހިރާއްޖޭގެ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވަނީ ގާނޫނުގެ ތެރެއިން ގާނޫނާ އެއްގޮތަށް ކަންކަން ވެގެން ދިޔުންކަން. އެގޮތުން މި އިސްލާހަށް ބަލާއިރު، އިސްލާހު ހުށަހެޅުމުގެ މައިގަނޑު މަޤްޞަދަކަށް ތެރޭގަ ހިމެނޭ ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން ހުރިހާ އުމުރު ފުރާތަކެއްގެ ވާދަވެރި އަދި ވާދަވެރި ނޫން ކުޅިވަރުގެ އެންމެހާ ހަރަކާތްތައް އެއް އޮނިގަނޑެއްގެ ދަށުން ބައްޓަން ކުރެވިގެންދާނެ ގޮތުގެ މަތިން ހެދުން. އެއާއެކީގަ ގައުމީ ކުޅިވަރު އޮނިގަނޑެއް އެކުލަވާލާ ހިންގުމަށް ގާނޫނުގައި ކަނޑައެޅުން. ގާނޫނުގައި ބަޔާންކުރާ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްއާ ކުޅިވަރާ ބެހޭ ގައުމީ މަޖިލީހުގެ ދައުރާ މަސްއޫލިއްޔަތުތައް ބަޔާންކުރުން. ގާނޫނުގެ ދަށުން އުފައްދާފައި އެނޫންވެސް އިދާރާތަކުގެ މަސްއޫލިއްޔަތުތައް ފުށުނާރާ ގޮތަށް ހަމަޖެއްސުމަށްޓަކައި ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާނީ މީ ވަރަށް މުހިންމު ކަމެކޭ. މުޖުތަމައެއްގަ، ޚާއްޞަ ގައުމެއްގަ ކުޅިވަރަކީ އޭގެ ޒާތުގަ ވަރަށް މުހިންމު ކަމެއް. އަޅުމެން ކުޑައިރު އަޅުމެން ދެކުނިން ދިވެހިރާއްޖޭގަ ފުޓްބޯޅައިގަ ފޯރި ވަރު އިއްޒަތްތެރި ރައީސް. ފުޓްބޯޅަ މުބާރާތްތަކުގަ ޚާއްޞަކޮށް ފައިނަލާ ހިސާބަށް ދާއިރު މުޅި މާލެއިން ފެންނާނީ ވާދަކުރާ ޓީމްތަކުގެ ދިދަ. ދިވެހިރާއްޖޭގެ ގައުމީ ދިދައަށްވުރެ މާ މަތީގަ ހުންނަނީ ކުލަބްތަކުގެ ދިދަ. ފުޓްބޯޅައޭ ބުނީމަ މުޅި އެ ދުވަސްތަކުގަ އެކި ފަރާތްތަކުން ވާހަކަ ދައްކާނީ އެ ފުޓްބޯޅައިގަ ހުރި ވާދަވެރިކަމުގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ހިތާމަވެރިކަމަކީ މިއަދު އެކަން ނެތި ދިޔުން. މުބާރާތެއް ނިމި، ތަށިތަކާ އެއްޗެހި ހަވާލުކޮށް ނިމޭއިރުވެސް ގިނަ ބަޔަކަށް ނޭނގެ މުބާރާތެއް އޮންނަ ކަމެއް ވެސް. އެއީ ހަގީގަތަކީ. އެހެންނަމަވެސް، އެކަން ބަދަލުކުރެވޭތޯ މި މަޖިލީހުގެ ބައެއް އިއްޒަތްތެރި މެމްބަރުން މިހާރު މަސައްކަތް ފައްޓާފަ ހުރި ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. ދާދި އިހަކަށްދުވަހު ވަރަށް މަޝްހޫރު ކުލަބެއްގަ އިސް މަގާމްތަކަށް އަޅުގަނޑުގެ ބައެއް އިއްޒަތްތެރި މެމްބަރުން އިންތިޚާބު ވެގެން ދިޔުމަކީ މި މަޖިލީހުން ކުޅިވަރާ ތެރޭގަ އިސްކަމެއް ދޭނެ ކަމުގެ ވަރަށް ބޮޑު ދަލީލެއް. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ ދިވެހި ރާއްޖޭގެ ފުޓްބޯޅަ މިއަދު އޮތް ހާލަތާ ދޭތެރޭގަ ދިވެހި ކޮންމެ ދަރިޔަކުވެސް ހިތާމަ ކުރާނެ. މީގެ އެތައް އަހަރެއް ކުރިން މި ސަރަހައްދުން ޗެމްޕިއަންކަން ހޯދާގެން ނޫނީ ގޯލްޑް މެޑަލް ހޯދާގެން އަޅުމެން ޓީމްތައް އައިމަ އަޅުމެންގެ ރައްޔިތުން ދެއްކި އުފާވެރިކަން މިއަދުވެސް ދައްކަން ބޭނުންވޭ. އެހެންނަމަވެސް، ދެންމެ އަޅުގަނޑަށްވުރެ ކުރިން ވާހަކަ ދެއްކި އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވިހެން، އަޅުގަނޑުމެން 8-0ކުން ބަލިކުރަމުން ދިޔަ ޓީމުތައް މިއަދު އަޅުގަނޑުމެން ބަލިކުރަމުން އެދަނީ 8-0ކުން. އެ ހާލަތަށް އަޅުމެންގެ ކަންތައްތައް ގޮއްސި. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރޭ ގޮތުން ވެއްޖިޔާމު، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އާއި މިއަދު ސްޕޯޓްސް މިނިސްޓަރު މަސައްކަތް ކުރައްވަނީ އެފަދަ ގޮތަކަށް ކަންތައް ވިޔަ ނުދީ، ކުރިން އޮތް ހާލަތަށް ރާއްޖޭގެ ކުޅިވަރުތައް ގެންދިޔުމަށް. އިއްޒަތްތެރި ރައީސް، އެފްއޭއެމްގެ ހާލަތާ ދޭތެރޭގަ ހަމަ ދިވެހި ކޮންމެ ރައްޔިތަކު، ޚާއްޞަކޮށް ކުޅިވަރު ލޯބިކުރާ އިއްޒަތްތެރި ރައްޔިތުން ވަރަށް ބޮޑަށް ހިތާމަ ކުރާނެ. އެތައް ބަޔަކަށް އެތައް ފައިސާއަކަށް ދަރާ ކުޅިވަރު އެތައް ކަމަކަށް އެތައް ހިސާބަކަށް ފަހަތަށް ގޮސް އޮތްކަން އެބަ ފެންނަމުން ދޭ. ޚިޔާނާތާ ވައްކަން އިންތިހާއަށް ގޮސްފަ އޮތްކަން އެބަ ސާބިތުވޭ. އެހާ ހާލަތެއްގަ ރާއްޖޭގެ ކުޅިވަރެއް އޮތްއިރު، އަދި ޚާއްޞަކޮށް އެންމެ އިސްކަމެއް ދޭ، ރައްޔިތުން އެންމެ އިސްކަމެއް ދޭ ކުޅިވަރު ގޮސް އޮތުމަކީ އެއީ ދިވެހިންނަށް ވެސް ލަދުވެތިކަމެއް އިއްޒަތްތެރި ރައީސް. ހަމަ އެއާއެކީގަ ރަށްރަށުގަ މި ނުފެއްޓި ހުރި ކުޅިވަރުތައް ވެސް ފެއްޓެވުމަށް މަސައްކަތް މި ސަރުކާރުން ކުރާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެގޮތުން ތިނަދޫގަ އަދި މިހާތަނަށް ކްރިކެޓް ކުޅުމުގެ ވަސީލަތެއް ގާއިމް ކުރެވިފައެއް ނެތް. އަދި ޓެނިސް ކުޅުމުގެ ވަސީލަތެއް ގާއިމް ކުރެވިފައެއް ނެތް. އެހެންކަމުން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި 5 އަހަރު ދުވަހު ތެރޭގަ އެފަދަ ފުރުސަތުތައް ތިނަދޫއަށް ފަހިވެގެން ދާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، އަޅުމެންގެ ތިނަދޫ، ކުރީގަ ހަވަރު ތިނަދޫ މީހުން ބޭލުމުގެ ކުރިން ވެސް އަޅުމެންގެ ރައްޔިތުންނަކީ ކުޅިވަރަށް ވަރަށް ބޮޑަށް އަހައްމިޔަތު ދޭ، އަދި ކުޅިވަރު ކުޅަމުން ދިޔަ ބައެއް. އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވެއްޖިއްޔާމު ރާއްޖޭގެ އެހެން އެއްވެސް ރަށެއްގަ ވަރަށް މަދު ރަށެއް ފިޔަވާ ކުޅިވަރު ނުކުޅެނީސް ޓީޓީ، އެއީ އޭރު ކިޔާ ގޮތުން ވެއްޖާ ޕިންޕޮން ވެސް ހަމަ ގަދަޔަށް ތިނަދޫގަ ކުޅުނު ކަމަށް ވަނީ. ހަމަ ޓެނިސް ވެސް ކުޅުނު، ބެޑްމިންޓަން ވެސް ކުޅުނު، މި ހުރިހާ ކުޅިވަރެއް ވެސް އޭރު ތިނަދޫގަ ކުޅަމުން ދިޔައީ. އެހެންނަމަވެސް މިއަދު އަޅުމެންނަށް ޓެނިސް ކުޅުމުގެ ވަސީލަތެއް ނެތް، އަދި ކްރިކެޓް ކުޅުމުގެ ވަސީލަތެއް ވެސް ނެތް. އެހެންކަމުން އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަދަ މި ދެ ކުޅިވަރުގެ ވަސީލަތް ލަސްތަކެއް ނުވެ ތިނަދޫ ގާއިމްވެގެން ދާނެ ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ނަޝީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 30/2015 ދިވެހިރާއްޖޭގެ ކުޅިވަރު ގާނޫނަށް އިސްލާހު ހުށަހެޅުމާ ގުޅޭ ގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކާލާއިރު، މި ގާނޫނަށް އަޅުމެންނަށް މި ގެނައުން މި ޖެހުނީ 89 ވަރަކަށް އިސްލާހު. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ވޭތުވެދިޔަ އަހަރުތަކުގަ ދިވެހި ޒުވާނުން ކުޅިވަރު ކުޅެވޭނެ އެއްވެސް ކަހަލަ ވަސީލަތެއް ނެތި، މުޅި ގައުމުގެ އިޖްތިމާޢީ ރޫޙު ކެނޑި، ކުޅިވަރުން އަޅުމެން މި ހޯދަން ޖެހޭ ނަފަޔާ މަންފާ އަދި ސިއްހަތަށް ހޯދަން ޖެހޭ އެންމެހާ ކަންކަން ހުއްޓި ދިޔުމުން ދިވެހި ޒުވާނުން ނިކުމެ މި ސަރުކާރު ބަދަލުކުރީ ވަރަށް ފޮނި އުއްމީދެއްގަ. އާދެ، އަޅުމެން މި ކުރި މަސައްކަތުން އަޅުމެންނަށް ފެނިގެން ދިޔައީ ވޭތުވެދިޔަ 5 އަހަރު ދިވެހި ޒުވާނުންނަށްޓަކާ ކުޅިވަރު ކުޅުމަށްޓަކާ އަޅާފަހުރި ގުދަންތައް، އެ ގުދަންތަކުގަ 4000 އާބާދީގެ ބޭފުޅުންނަށް އެޅިފަ ހުރީ އެއް ޓީޓީ ކުޅޭ މޭޒު ލާފަ، އެއް ރާޒުވާ ގޮނޑި ބަހައްޓާފަ، އެއް ކެރަމް ބޯޑު ބަހައްޓާފަ، 30 މިލިއަން ރުފިޔާ ހަރަދުކޮށްގެން ބޮޑެތި އިމާރާތެއް، ކުޑަ އިމާރާތެއް އަޅާ ގުދަނެއް ގޮތުގަ އެތަންތަން ހުރީ. މި ހުރިހާ ކަމަކަށް ހައްލެއް ހޯދާ ދިނުމަށްޓަކާ އަޅުމެން މި މަސައްކަތް ފެށީ. އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ފަށާގެން ދާއިރު، އަޅުމެން ރާއްޖޭގެ ޒުވާނުން މިއެދޭ ފެންވަރަށް ކުޅިވަރުގެ އެންމެހާ ކަންކަން ހަމަޖެހިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ކުޅިވަރުގެ މަސައްކަތްތައް އަދި ކުޅިވަރުގެ ކުޅުންތައް ދިވެހިރާއްޖޭގެ ކަންކޮޅުތައް ކުރާއިރު، ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން މިއަދު އެންމެ ބޮޑަށް ކަންބޮޑުވާ އެއް މަސައްކަތަކީ، ކުޅިވަރު ކުޅެމުން ދާއިރު ދިމާވާ ސިއްހީ މައްސަލަތަކަށް ހައްލެއް ހޯދަދެވޭނެ އެއްވެސް ވަސީލަތެއް ދިވެހިރާއްޖޭގެ އެއްވެސް ރަށެއްގަ ގާއިމްކޮށްފައެއް ނެތް. ކުޅިވަރު ކުޅޭއިރު ފަސްޓް އެއިޑް ގޮތުގަ އަދި ކުއްލިއަކަށް ފިޒިކަލީ ބޮޑެތި އިންޖަރީތައް ވާއިރު، ދިވެހިރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ވެސް ކުޅިވަރު ކުޅެމުން ދާއިރު، އެ ހިދުމަތް މީގެ ތެރެއިން ގާއިމްވެގެން ދާންޖެހޭނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަނީ. މީގެ އިތުރަށް، ދިވެހިރާއްޖޭގެ މިހާތަނަށް މިއާ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުންތަކަކީ، ކުޅިވަރު އުފެދިގެން މިއަންނަނީ މަދަރުސީ ތައުލީމު ތެރެއިން. މަދަރުސީ ތައުލީމުގަ ކުޅިވަރު ކުޅޭ ކުދިން ކުޅުމަށްޓަކާ ސްކޫލުގަ ގާއިމްވެފައެއް ނެތް އެއަށް ކަނޑައެޅިފައިވާ އަދަދެއް ބަޖެޓެއް ވެސް. ނަތީޖާއަކަށް ވަނީ ބެލެނިވެރިން ކާންބޯން ކުރާ މަސައްކަތުން ބޮޑު ބައެއް އެބޭފުޅުންގެ ދަރިންނަށް ކުޅިވަރު ކުޅުމަށްޓަކާ ހޭދަކުރަން ދިޔުން. މި ބިލުގެ ސަބަބުން މިކަމަށްވެސް ހައްލެއް އަންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އަދި ހާއްސަކޮށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުޅިވަރު ކުޅެން ދިވެހިރާއްޖޭގެ އެކި އެކި ރަށްރަށުން ދަތުރު ކުރާއިރު، ކުޅިވަރު ކުޅޭނެ މާހައުލު އޮންނަނީ ކުޅިވަރު ކުޅެވޭނެ ގޮތަކަށް ނޫން. ދަނޑުތަކާ އަދި މިހެން ގޮސް ބެލޭނެ އިންތިޒާމްތައް ވެސް ހުންނަނީ ރަށްރަށުގެ ބޭފުޅުން އެތަނަށް ކުޅެން އަންނައިރު ކުޅެވޭނެ އަދި ބެލޭނެ އިންތިޒާމްތައް ވެސް ހުރީ އެ ބީދައިން ހަމަޖެހިފައެއް ނޫން. މި ބިލް ތެރޭ، މި ގާނޫނު ތެރެއިން މި ހުރިހާ ކަމަކަށް ވެސް ހައްލު ލިބި، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ ކުޅިވަރުގެ އެންމެ މަތީ ފެންވަރުގެ ކުޅެވޭނެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދާނެ ރައްޔިތުންތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން ތެރެއިން ގިނަ އަދަދެއްގެ ރައްޔިތުންނަކީ ފުޓުބޯޅަ އަށް ވަރަށް ޝައުގުވެރިކަން ހުންނަ ބައެއް. އަދި މިއާއެކު މިނޫން ފުޓުބޯޅައާ ގުޅުން ހުންނަ ވޮލީ އަދި އެތްލެޓިކްސް މި ހަރަކާތްތަކަކީ މި ހަގީގަތުގަ ކުޅިވަރެއްގެ ތެރޭ އެންމެ މުހިއްމު ތިން ކުޅިވަރު. އެ ފިޒިކަލީ ގޮތުން އަދި މެންޓަލީ ގޮތުން ފިޓު ދިވެހި ޒުވާނުންތަކެއް އުފެދިގެން ނޫން ގޮތަކަށް ގައުމު ގައުމެއް ގޮތުގަ ބިނާވެގެން ނުދާނެ. އެހެންކަމުން ރާއްޖޭގެ ބިންބޮޑު ސަރަހައްދުތަކުގަ އެތްލެޓިކްސް ކުޅެވޭނެ ސްޓޭޑިއަމްތަކާ އަދި ކުޅިވަރު ކުޅެވޭނެ ފުޓްބޯޅަ ބޮޑެތި ދަނޑުތައް އަޅަން ޖެހުމަކީ އެއީ މިއަދުގެ ސަރުކާރުން ކުރަންޖެހޭ އެންމެ ބޮޑު އެއް މަސައްކަތް. ވޭތުވެދިޔަ ދުވަސްތަކުގަ އަޅުމެންނަށް މިވަނީ ހަމައެކަނި ދަނޑުތަކެއް އެޅިފަ. އެހެން ނަމަވެސް އެ ދަނޑުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ އަޅުމެންނަށް ހިފިގެން މި ނުދަނީ. އެ ދަނޑުތައް މަރާމާތު ކުރަންޖެހޭ ހަރަދުތަކާ އަދި އެ ކުޅިވަރު ކުޅެވޭނެ އިންތިޒާމްތައް އަދި ކުޅެވޭނެ ހަމައެކަނި ދަނޑު އަޅައިގެން އަޅުމެންނަކަށެއް ނެތް ކުޅިވަރު ކުޅެވޭނެ ގޮތް ރައްޔިތުންނަށް ފޯރުކޮށްދޭކަށެއް. ކުޅިވަރު ކުޅެވޭ ޒުވާނުން ބޭނުންވާ ބޫޓާ ޖާޒީއާ އަދި ފުޓުބޯޅަޔާ އަދި މިނޫނަސް އެކި އެކި ވަސީލަތްތައް ގާއިމްކޮށްގެން އަޅުމެންނަށް ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް، ދިވެހި ޒުވާނުންނަށް ރަނގަޅު ގޮތެއް ހޯދެވޭނެ. އަޅުމެން މި ސަރުކާރުގެ މި ގާނޫނަށް މިގެންނަ އިސްލާހު ތެރެއިން އިރާދަކުރެއްވިއްޔާ، ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް، ދިވެހިރާއްޖޭގެ އެކި އެކި އުމުރުފުރާގެ ހުރިހާ ބޭފުޅުންނަށް، ހާއްސަކޮށް 55 އަހަރު މަތީގެ ބޭފުޅުންނަށް ވެސް ކުޅިވަރު ކުޅެވޭނެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދިއުމަކީ އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެއްވި ފުރުސަތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން މުފީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، 30/2015 ދިވެހިރާއްޖޭގެ ކުޅިވަރުގެ ގާނޫނަށް މިގެނެވޭ އިސްލާހަކީ އަޅުގަނޑުމެން މިހާރު މިހާރަށް ވެސް ގެންނަން ޖެހޭ އިސްލާހެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބިލުގެ މައިގަނޑު ސަބަބެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މިދަނީ، ސަރުކާރުގެ ފަރާތުން މި ބިލު ހުށަހެޅުމުގެ ބޭނުމަކީ، ލާމަރުކަޒީ ނިޒާމެއްގެ ތެރެއިން ހުރިހާ އުމުރުފުރާތަކެއްގެ ވާދަވެރި އަދި ވާދަވެރި ނޫން ކުޅިވަރުގެ އެންމެހާ ހަރަކާތްތައް އެއް އޮނިގަނޑެއްގެ ދަށުން ބައްޓަން ކުރެވިގެން ދާ ދިއުން. އެގޮތުގެ މަތީން ދިވެހިރާއްޖޭގެ ޤައުމީ ކުޅިވަރު އޮނިގަނޑެއް އެކުލަވާލާ ހިންގުން ޤާނޫނުގަ ކަނޑައެޅުމަށާ، ޤާނޫނުގަ ބަޔާންކޮށްފައިވާ ކޮމިޝަނަރ އޮފް ސްޕޯޓްސްއާ ކުޅިވަރާ ބެހޭ ޤައުމީ މަޖިލީހުގެ ދައުރުގަ މަސްއޫލިއްޔަތުތަކާ، ޤާނޫނުގެ ދަށުން އުފައްދާފައިވާ އެނޫންވެސް އިދާރާތަކުގެ މަސްއޫލިއްޔަތުތައް ފުށުނާރާ ގޮތަށް ހަމަޖެއްސުމަށްޓަކާ ބުނެވިދިޔަ ޤާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމަށާ، އެނޫންވެސް ޤާނޫނު ހިންގުމުގެ ނިޒާމު ހަރުދަނާ ކުރުމަށްޓަކާ ބުނެވިދިޔަ ޤާނޫނަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުން. އެއީ، މިހެން އަޅުގަނޑު ދަންނަވާއިރުގަ ބަލާލަން ޖެހޭ މި ޤާނޫނަށް އަޅުގަނޑުމެން މި ގެނެވެނީ ކިހާ ހަރުދަނާ ކަމެއްތޯ، އަދި ކިތަން އިސްލާހު އެބަ ގެނެވޭތޯ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ 89 އިސްލާހު ގެނެވިގެން ދާއިރުގަ މި ޤާނޫނަކީ ވަރަށް ފުރިހަމަވެގެން ދާނެ ޤާނޫނެއްގެ ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ މައިގަނޑު މަޤްޞަދު ދިވެހިރާއްޖޭގަ ކުޅޭ ކުޅިވަރުތަކާ ހިންގާ ސަގާފީ ހަރަކާތްތައް ހިންގުމުގަ ޤައުމީ އަދި ރަށު ފެންވަރުގަ އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ހުރިހާ މީހުންނަށްމެ ބައިވެރިވެވޭ ކުޅިވަރު ހަރަކާތްތަކެއް ކަމުގަ ކަށަވަރު ކޮށްދޭނެ. އަޅުގަނޑަށް ދަންނަވާލެވެން އޮތީ މިގޮތަށް ބަލާއިރުގަ، ދެވަނަ މާއްދާގެ ޅަވިޔަނީގަ މި ބަޔާންކޮށްފަ ވަނީ އަޅުގަނޑުމެން މިކަމަށްޓަކާ ފަޚުރުވެރި ވާންޖެހޭ އިސްލާހުތަކެއް. އިޖްތިމާޢީ ހަމަޖެހުމާ ތަރައްގީ ހާސިލުކޮށް، މުޖްތަމަޢުގެ ތެރޭގަ ޚާއްޞަ ސަމާލުކަން ބޭނުންވާ ފަރާތްތަކުގެ ހާލަތު ކުޅިވަރު މެދުވެރިކޮށް ކުރިއެރުވުން. މީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އަޅުގަނޑު މިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ކުރިއަށް ގޮސްފިނަމަ، މީ ވަރަށް މުހިއްމު އިސްލާހެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަން. ހަމަ އެއާ އެކީގަ މި މާއްދާގެ ދެވަނަ މާއްދާގެ ފާފުގަ ބަޔާންކުރެވިފަ މިވަނީ، ކުޅިވަރުގެ ދާއިރާގަ މި ޤާނޫނުގެ ދަށުން ހަދާ ޤަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ފެއާ ޕްލޭގެ އުސޫލުތަކާ އޮލިމްޕިކް ވެލިއުސް ނަގަހައްޓާ ކުރިއެރުވުން. އަޅުގަނޑުމެންނަށް މިހާރު އިވިގެންދަނީ ކުރީގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވާހަކަތަކެއް ބައެއް މެމްބަރުން ވިދާޅުވި ގޮތަށް، އަބަދުވެސް އަޅުގަނޑުމެން 12 ސުމަކުން، 13 ސުމަކުން، 16 ސުމަކުން، 32 ސުމަކުން، 8 ސުމަކުން، 5 ސުމަކުން، 2 ސުމަކުން އަންނަތަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ކުޅިވަރުގެ މައިދާނުގަ އަޅުގަނޑުމެން ވެސް އެ އުމުރެއްގަ ކުޅެ އުޅުނު ކުޅިވަރުތައް މިއަދުވެސް ހަމަ އެ ކުޅިވަރުތައް އެގޮތަށް ހަމަ މި ގައުމުގަ އެއަށްވުރެން ތަރައްގީކޮށް އެބަ ދޭ. ހިތާމައަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަނަޔާ ލިބޭ ދަރަޖަ ދަށްވެގެން ދާކަން. މިކަންކަން މިގޮތަށް ދިއުމީ ޤައުމީ މަސްރަހެއްގަ އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ކުރިއަރުވަން ޖެހޭ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެން. ކުޅިވަރަކީ އިޖްތިމާޢީ ގޮތުންނާ އަދި އަޅުގަނޑުމެންގެ މުޅި މުޖްތަމަޢުގަ ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް އެކުލަވާލާ އަދި ރާވާ ކުރިއަށް ގެންދަންޖެހޭ ކުޅިވަރުތަކެއް. އެ އުސޫލުން އަޅުގަނޑަށް މިއަދު ވަރަށް އުފަލާއެކީގަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެންނަށް މި ބިލު ހުށަހަޅުއްވާ ދެއްވި ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުޙައްމަދު މި ބިލު ހުށަހެޅުއްވީތީ އަޅުގަނޑު ހަމަ ޝުކުރުވެރިކަމާއެކު މަނިކުފާނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އެންޑް ޝުކުރު ދަންނަވަން. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިކަމަށް ޝައުގުވެރިވެ، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު މި ބިލު ހުށަހަޅަން ޖެހުމުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ، އަޅުގަނޑުމެންގެ ބަހުންނަމަ ލަތީބަކީ ވަރަށް ސްޕޯޓްސްމަނެއް. ހަމަ ވަރަށް ކުޅިވަރު ޝައުޤުވެރިވެލައްވާ ބޭފުޅެއް. އަޅުގަނޑު ދަންނަވާލާނަން ހަމަ އެއާ އެކީގަ އިއްޒަތްތެރި ރައީސް، ޤައުމީ އަދި ރަށު ފެންވަރުގަ ފަގީރުކަމާ އިޖްތިމާޢީ މައްސަލަތަކުންނާ އާއްމު ބަލިމަޑުކަމުން ޤައުމު ސަލާމަތްކޮށް ކުޅިވަރު މެދުވެރިކޮށް ދުޅަހެޔޮ ސިއްހަތެއްގެ ގޮތުގަ، ދުޅަހެޔޮ ސިއްހަތެއް އެކުލެވިގެން މުޅި ގައުމުގަ، މުޅި މުޖްތަމަޢުގަ ދާނެ ކަމަށް އަޅުގަނޑަށް މި ބިލުން ފާހަގަކުރެވޭ. އެހެންވީމަ އަޅުގަނޑަށް ދަންނަވާލެވޭނީ މި ބިލަށް މި ގެނެވޭ 89 އިސްލާހާ އެކީގަ ދިވެހިރާއްޖޭގެ ކުޅިވަރުގެ މައިދާނުގަ ދިވެހި ޒުވާނުންނާ، ދިވެހި ކުޑަކުދިންނާ، ދިވެހީންގެ ރާއްޖޭގަ ކުޅޭ ކުޅިވަރުތަކަށް ވަރަށް ފަރިތަވެ އަޅުގަނޑުމެންނަށް މިކަމުގަ ކުރިއަށް ދެވޭނެ ކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށްޓަކާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 30/2015 ދިވެހިރާއްޖޭގެ ކުޅިވަރު ގާނޫނަށް މި ގެނެސްފާ ހުރި އިސްލާހުތަކަށް އަޅުގަނޑު ވެސް ތާއީދުކުރަން. އަދި މި ބިލު ހުށަހެޅިކަމަށްޓަކާ އަޅުގަނޑުމެން ކުޅިވަރު އާއިލާތަކުގެ އެކުވެރި ލަތީފް ބެއަށް ވެސް ވަރަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ބިލުގަ މާ ދިގުކޮށް ބަހުސް ކުރާކަށް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑު ފާހަގަކުރެވުނު ކަމެއް ފާހަގަކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު މި ފުރުސަތު ހޯދީ. އަޅުގަނޑުގެ އެދުމަކީ މި ބިލު ނިމިގެ ފަރުމާކުރެވިގެން ދާއިރުގަ، ފާސްކުރެވިގެން ދާއިރުގަ، ވީހާވެސް ބޮޑަށް މި ދާއިރާގެ ފަންނީ ބޭފުޅުންނާ އެސޯސިއޭޝަންތަކާ އެންޖީއޯތަކާ ވާހަކަ ދެއްކިގެން މިކަން ކުރިއަށް ގެންދެވުން. އެއީ އަޅުގަނޑުގެ ހަމައެކަނި އެދުމަކީ. އެހެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ޖެހުނީ މި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ ވާހަކަފުޅުތަކަށް އަޑުއެހުމަށް ފަހުގަ، އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ދިވެހިރާއްޖޭގެ ކުޅިވަރު އޭރާ މިހާރާ ކަންކަން ދިޔަގޮތް އަޅުގަނޑު ވެސް ދުށީމު. އެ ވިދާޅުވާ މުޅި ރާއްޖޭގެ ޒުވާނުން މަރުކަޒުތައް ހެދިގެން އުޅުނުއިރު ރާއްޖޭގެ ހުރިހާ ޒުވާނުން މަރުކަޒެއްގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ވެސް ލިބުނު. އަދި ކުލަބް ލެވެލްގަ ފުޓުބޯޅަ ކުޅެ ހިންގާ ރާވާ އުޅުމުގެ ފުރުސަތު ވެސް އަޅުގަނޑަށް ވެސް ލިބުނު. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހިސާބަށް ކުޅިވަރު ދިޔަ ފަހަތަށް ދިޔަ އެންމެ ބޮޑު އެއް ސަބަބަކީ އަޅުގަނޑުމެން މިކަން ރާވާ ހިންގަން ހުރި ފަރާތްތަކަށް ފުރުސަތު ދިނުން ނުވަތަ އެ ޖާގަ ދިނުމުގެ ހުރަސްތަކެއް ހުރުން. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް. އަޅުގަނޑު މި ބިލުގަ އެހެން އިއްޒަތްތެރި މެމްބަރުންނާ ހިޔާލު ތަފާތުވާ ހަމައެކަނި ތަންކޮޅަކީ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކުޅިވަރަށް އަލުން އެނބުރި އިހު އޮތް ހަމަޔަށް ދިވެހި ކުޅިވަރު އާދެވޭނެ ހަމައެކަނި މަގަކީ އެންޖީއޯސްތަކާ މި ކަމާ ގުޅުންހުރި އެސޯސިއޭޝަންތަކަށް ބާރު ލިބިގެން. ސަރުކާރުތަކުން މިކަން ކުރަނީ ކަމަށް ވެއްޖިޔާ، އެ ސަރުކާރު މި ސަރުކާރު ވާހަކަ ދެއްކުން ނޫން ކަމެއް އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ވެސް ކުރީ ސަރުކާރާ އެ ކުރީ ސަރުކާރުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެއްކިދާނެ. އެހެންނަމަވެސް ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ އޭގެ ކުރިން ވެސް ވަރަށް ކުރީ ސަރުކާރެއްގަ ރާއްޖޭގެ ފުޓުބޯޅަޔާ އެހެން ކުޅިވަރުތައް ވެސް މިހިސާބަށް އައީ. އެދުވަހު އެޅި ރަނގަޅު ބިންގަލުގެ ނަތީޖާ މިއަދު ރަނގަޅު ކަމެއް ފެންނަންޏާ އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ. އެގޮތުން މިއަދު އެންމެ ގަދައިން އަޅުގަނޑުމެންނަށް ދެއްކޭ އެއް ވާހަކަޔަކީ އެފްއޭއެމްގެ ވާހަކަ. ދިވެހިރާއްޖޭގެ ފުޓުބޯޅަޔަށް ވެގެން ދިޔަ ގޮތުގެ ވާހަކަ. އެ ވާހަކަ ވެސް އަޅުގަނޑުމެން މި ފަށަނީ މާ ފަހަތުން. ހަގީގަތުގަ މި ވާހަކަ އަޅުގަނޑުމެން ދައްކަންޏާ އަޅުގަނޑުމެން ފަށަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އޭރުގެ އެފްއޭއެމްގެ ރައީސް އުމްރާގަ ހުއްޓަ ބަޣާވާތަކުން ބޭރު ކުރި ހިސާބުން ފެށިގެން މިއަދާ ހަމައަށް އައިއިރު އެފްއޭއެމް ހަމަމަގަށް ނޭޅިގެން މިއުޅެނީ. އޭރުގެ އެފްއޭއެމްގެ ރައީސްކަމުގަ ހުރީ މި ރާއްޖޭގަ އުފެދުނު އެންމެ ވަރުގަދަ އެއް ފޯވަޑް. ފޯވަޑް ބޭރުކޮށްފަ އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް އެ ސިޔާސީ ވިސްނުމުގަ އެ ފިކުރުގަ ކުރަމުން އައި މަސައްކަތުގެ ނަތީޖާ މިއަދު ފެންނަން މިއޮތީ. އަޅުމެން ފަށާގެން ނުވާނެ އިއްޔެއަކު. ވަރަށް ކުރިންސުރެ އަޅުމެންނަށް ހެދުނު ގޯސްތަކެއްގެ ނަތީޖާ މިއޮތީ. ކޮންމެ ބަޣާވާތަކީ އޭގެ ސަބަބުން އެއާ ގުޅިގެން އެތައް އެތައް ގެއްލުންތަކެއް ގައުމަށާ ކުޅިވަރަށާ ކަންކަމަށް އަންނަ ކަމެއްކަން މިއަދު އަޅުމެން ގަބޫލުކުރަންޖެހޭ. ބެޑްމިންޓަން އެސޯސިއޭޝަންގެ ހާލަތު ވެސް ހަމަ މިއަދު އޮތީ އެގޮތަށް. މިއަދު އަށްމަސް މިވަނީ އަދި އަޅުމެންނަށް އިންތިހާބު ނުބޭއްވި ނުމެވެ. މީކީ ބޭރުން ފަންޑު ލިބިގެން ހިނގާ ކަންކަމެއް ނޫން. ނަތީޖާ އެބަ ފެނޭ އަޅުމެން. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަދިވެސް ކުޅިވަރު ރާއްޖޭގަ ރަނގަޅު ކުރެވޭނީ އެކަމުގެ ކަމާ ގުޅުން ހުރި ފަރާތްތަކަށް ބާރު ދީގެން އަޅުގަނޑުމެން ސިޔާސީ ބަޔަކު މިތާ ޖަހާ ސަކަރާތަކުން ކުރާ ޒުވާބަކުން މިޔަކަށް ކުރާނެ މާ ބޮޑު މަންފާއެއް އޮތްކަމަށް އަޅުގަނޑަށް ނުފެންނާތީ. އެކަން ހަމައެކަނި ފާހަގަކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު އަދިވެސް ތަކުރާރުކޮށް މި ދަންނަވަނީ އެ ސަރުކާރު މި ސަރުކާރަކުން މި ކުޅިވަރަކަށް މޮޅެއް ނެތޭ. ކުޅިވަރުގަ މޮޅުވާން ބޭނުމިއްޔާ ކުޅިވަރު ކުޅޭ އެކަން ހިންގާ ފަރާތްތަކަށް އެ ފުރުސަތު ދެއްވާށޭ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު މި ބިލް ހުށަހެޅިކަމަށްޓަކާ ލަތީފް ބެޔަށް ވެސް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 30/2015 ދިވެހިރާއްޖޭ ކުޅިވަރު ގާނޫނަށް މި ގެނައި އިސްލާހުތަކަށް އަޅުން ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. އަދި މި ގާނޫނު، މި އިސްލާހު، މި އިއްޒަތްތެރި މަޖިލީހަށް ދިއްދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުހައްމަދު ހުށަހަޅައިދެއްވި ކަމަށްޓަކައި އެމަނިކުފާނަށް ވަރަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެހެންމެ މިހާ މުހިއްމު އިސްލާހުތަކެއް ދިވެހިރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ކުޅިވަރު ތަރައްގީކޮށް އާލާ ކުރުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ގެންގުޅުއްވާ ސިޔާސަތުތަކަށް އަޅުން ތާއީދު ކުރާ ވާހަކަ ވެސް މި ފުރުސަތުގަ ހަމަ ދަންނަވާލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، ކުޅިވަރު އަޅުންމެން ހަގީގަތަކަށް ގެނެވޭނީ ނުވަތަ ކުޅިވަރު އަޅުންމެންނަށް ކުރިއަރުވާ ތަރައްގީ ކުރެވޭނީ ކުޅިވަރުގެ ތެރެއިން ސިޔާސީ ނުފޫޒު އެއްކިބާ ކުރެވޭ ދުވަހަކު. އެ ސަރުކާރު މި ސަރުކާރު ކިޔުން ހުއްޓާ އަޅުގަނޑުމެން ސިޔާސީ ހުރިހާ ވަކިތަކުން ކުޅިވަރު ސަލާމަތްކުރެވޭ ދުވަހަކުން ނޫނީ ކުޅިވަރު ކުރިއަރާގެން ދާނެ ކަމާ ދޭތެރޭ އަޅުގަނޑު ހިތުގަ ސުވާލު އުފެދޭ އިއްޒަތްތެރި ރައީސް. ރައީސް، މި ފުރުސަތުގަ އަޅުން ވާހަކަ ދައްކާއިރު މިހާ މުހިއްމު ބިލަކަށް އިސްލާހު ގެނައުމުގެ މުހިއްމު މަސައްކަތްޕުޅުތަކެއް ސަރުކާރުން ކުރާއިރު، އަޅުން މިއަދު ދިވެހިރާއްޖޭގެ ކުޅިވަރު ކުރިއަރުވާ އެންމެ ބޮޑަށް މަސައްކަތްކުރާ އެއްފަރާތަކީ ރަށްރަށުގަ އުފެދިފައިވާ ކައުންސިލްތައްކަން ވަރަށް އުފަލާއެކު ފާހަގަކޮށް ހުރިހާ ކައުންސިލްތަކަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، ދިވެހި ފުޓުބޯޅަ ވަކިން ހާއްސަކޮށް ވޮލީއާ ކުޅިވަރުގެ އެކިއެކި ހަރަކާތްތައް މުބާރާތްތައް ރާވާ ހިންގަނީ މިހާރު މާލޭގެ ހުންނަ އެސޯސިއޭޝަންތަކަށްވުރެ ރަށްރަށުގެ ކައުންސިލްތަކުން. އިއްޒަތްތެރި ރައީސް، ވަކިން ހާއްސަކޮށް އަޅުން ފާހަގަކޮށްލަން ބޭނުން މި ފުރުސަތުގަ ކައުންސިލްތަކަށް ޝުކުރު އަދާ ކުރާއިރު، އަޅުގަނޑު ނިސްބަތްވާ ހާލިފަތޮޅު ކައުންސިލުން ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް އެފަރާތްތަކަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހާއްސަކޮށް ހާލިފަތޮޅުގެ 14 ރަށުގެ ކައުންސިލްތަކުން ބުރަ މަސައްކަތް ކުޅިވަރު ކުރިއެރުމަށްޓަކާ އެބޭފުޅުންނަށް ލިއްބައިދޭ މަދު ފައިސާކޮޅުގެ ތެރެއިން ކުރާ ކަމީ މީ އަޅުގަނޑުމެން އުފަލާއެކު މިއަދު ފާހަގަކުރާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، މި އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ތިން ހަތަރު މުބާރާތް ހާލިފަތޮޅު ކައުންސިލުން ބާއްވާ. މި ދަންނަވަނީ ހުރިހާ ރަށު ކައުންސިލްތަކާ ގުޅިގެން ހިންގޭ މުބާރާތްތަކުގެ ވާހަކަ. މީގެ ތެރެއިން އުފެދިގެން މިއަންނަނީ އަޅުގަނޑުމެން މާޒީގަ ދެކުނު އެއްބައިވަންތަކަމާ އަހުވަންތަކަން، އެއްރަށާ އަނެއްރަށް އޮންނަ ގުޅުން. މީނޫންތޯ އަޅުގަނޑުމެން ކުޅިވަރު ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ ސަބަބަކީ؟ އިއްޒަތްތެރި ރައީސް، ކުޅިވަރާ ބެހޭ ދުރު މާޒީއަށް ނަޒަރު ހިންގާލާއިރު، ހާއްސަކޮށް ރާއްޖޭގެ ގިނަ ބަޔަކު އެންމެ ފޯރިނަގާ އެއް ކުޅިވަރު ކަމުގަވާ ފުޓުބޯޅަގެ މާޒީއަށް ބަލާލާއިރު، ސްޕޯޓްސް ޑިވިޝަން ހިންގި ދުވަސްވަރަކީ ފުޓުބޯޅައިގެ ރަން ތާރީހު ކަމުގަ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. ރާއްޖޭގެ އަތޮޅުތައް ޒޯންތަކަށް ބަހާލައިގެން ފުޓުބޯޅަ މުބާރާތްތައް އޭރު ރާވާ ހިންގަމުން ދިޔަ. އެ މުބާރާތްތައް ހިންގުމަށް މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީން ރެފްރީން ތަމްރީނު ކުރަމުން ދިޔަ. އެ ދުވަސްވަރަކީ ވަސީލަތު ގޮތުން ދަތި ދުވަސްވަރެއް. ސްޕޯޓްސް ޑިވިޝަންގަ އިސްކޮށް ހުންނަވާ ބޭފުޅަކީ ސްޕޯޓްސް ޑިވިޝަންގެ ވަކީލު. ދެން ތިއްބަވަނީ ހައެކަ އަންހެނުންނާ ހައެކަ ފިރިހެނުން އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، ރޫހު ވަރުގަދަކޮށް މުބާރާތްތައް ކުރިއަށް ގޮސް، ފުޓުބޯޅައިގެ ރޫހު ގަދަވެ، ރައްޔިތުންގެ ބައިވެރިވުން ބޮޑުކަން ކުޅިވަރާ ބެހޭ މިފަދަ ބިލަކަށް އިސްލާހު ގެނެވިގެން ދާއިރު އަޅުގަނޑުމެން މިކަން ފާހަގަކޮށްލަން ޖެހޭކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން. އޭރުގެ ހާލަތަކީ އެންމެ ކުޑަމިނުން ރަށެއްގެ ޖަމިއްޔާއަކުން ބާއްވާ ފުޓުބޯޅަ މުބާރާތަކަށް ފުޓުބޯޅަޔަކާ ގޯލް ދާގަނޑެއްވެސް ދެވޭ ހާލަތަކު ނޫން ދިވެހިރާއްޖޭގެ ހާލަތު އޮތީ. ކީއްވެގެންތޯ؟ ފައިސާ ނެތީ އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑުމެން ބަލާލާއިރު މާ ސިންގާ ބޮޑެތި ބަޖެޓްތައް ކަނޑައެޅިގެން މިދަނީ. އަޅުގަނޑު ދަންނަވަން ބޭނުން ވަނީ މި ބަޖެޓު 2026 ވަނަ އަހަރު މި އަމަލު ކުރެވެމުންދާ ބަޖެޓުން މާ ބޮޑެތި ކަންތައްތައް ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް، އެހެން ނަމަވެސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޭނުންފުޅުވެވަޑައިގަންނަވަނީ އެމަނިކުފާނަށް ލިބުނު، އެމަނިކުފާނު ތައްޔާރު ނުކުރެވި، މިއޮތް 2026 ވަނަ އަހަރުގެ ބަޖެޓް ތެރެއިން ވެސް ވަރަށް ގިނަ ކުޅިވަރު އާލާ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ހޭދަތައް ކުރެވިފައިވާކަން އަޅުގަނޑުމެން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން. ބަޖެޓް ނެތި މިފަދަ ހާލަތެއްގަ ކަންކަން ދިޔަ ނަމަވެސް، ފުޓުބޯޅަ ފޯރި މާލެ އަތޮޅު ތެރޭގަ އިންތިހާއަށް އޭރު ވަރަށް ބޮޑުވެފަ އޮތް. މިއަދަކު އަޅުގަނޑުމެންނަކަށް އެކަމެއް ނުފެނޭ. އެހެންނަމަވެސް، އޭރަކު ކުޅިވަރާ ބެހޭ ހާއްސަ ވުޒާރާއެއް ނުހުރޭ. އެހެންނަމަވެސް، މިއަދު ކުޅިވަރާ ބެހޭ ހާއްސަ ވުޒާރާތައް އެބަހުރި، އެސޯސިއޭޝަންތައް އެބަހުރި، ތަފާތު ބޮޑެތި މަގާމުތައް އުފައްދާ، ބޮޑެތި މޭޒު ގޮނޑި އެބޭފުޅުންނަށް ހާއްސަ ކުރެވިފައިވޭ. އެހެންނަމަވެސް، ރާއްޖޭގެ ރައްޔިތުން އެ ކުޅިވަރަށް އެންމެ ޝައުގުވެރިކަން ބޮޑު ކުޅިވަރުގެ ހާލަތު އޮތީ ވަރަށް ވީރާނާކޮށް ކަން އަޅުގަނޑު ހިތާމަޔާއެކު މިއަދު ފާހަގަކޮށްލަން ބޭނުން. ފުޓުބޯޅައިގެ ފޯރިއެއް ނެތް، ޖޯޝެއް ނެތް، ރޫހެއް ނެތް. ފުޓުބޯޅަ ކުރިއަރުވަން އޮތް ވުޒާރާ އޮތީ ކޮރަޕްޝަންގެ ހާއްޔަކަށް ވެފަ އިއްޒަތްތެރި ރައީސް. ރާއްޖެ ތެރޭގަ އަޅުގަނޑުމެންގެ ރަށްރަށުގަ ފުޓުބޯޅައިން ހާ ހިސާބު ދެވޭކަށް ނެތް. އެހެންނަމަވެސް، ފުޓުބޯޅަ އެސޯސިއޭޝަންގެ ރައީސް މި ހުންނަނީ ބޮޑު ސިންގާ މާސިންގާ އެޕާޓްމަންޓްތަކުގެ އިއްޒަތްތެރި ރައީސް. މީ އަޅުގަނޑުމެން މިއަދު ފުޓުބޯޅަ ހާއްސަކޮށް ކުޅިވަރުގެ ބިލަކަށް ގާނޫނު ގެންނައިރު ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ކަންކަން ކަމުގަ އަޅުގަނޑު ދެކެން. ރާއްޖޭގެ އަތޮޅުތަކުގަ ހުރި ޒުވާނުންގެ މަރުކަޒުތައް އެއްވެސް ވަރަކަށް ނުހިނގާ އިއްޒަތްތެރި ރައީސް. އެތަންތަނުން ޒުވާނުންނަށް ފޯރުކޮށްދޭ ހިދުމަތްތަކެއް ނެތް. ތަންތަން ހުރީ ވީރާނާވެފަ، ހަލާކުވެފަ، ދޮރުކަނި ދޮރެއް ހުރިއްޔާ، ދޮރުކަންޏެއް ނުހުރޭ، ދޮރުކަންޏެއް ހުރިއްޔާ، ތަޅެއް ނުހުރޭ. މި ހާލަތުގަ ރާއްޖޭގެ ކުޅިވަރު ހާއްސަކޮށް ޒުވާނުންގެ މަރުކަޒުތަކުގެ ހާލަތު ގޮއްސަ އޮތީ. އެހެންނަމަވެސް، ދިވެހި ޒުވާނުންނަށް ހާއްސަކޮށް ކުޅިވަރަށް ލޯބިކުރާ ޒުވާނުންނަށް އަޅުގަނޑުމެން ދެނީ އުއްމީދީ މެސެޖެއް އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދިވެހި ރާއްޖޭގެ ދައުލަތުގެ ބަޖެޓުން އިރާދަފުޅު ކުރެއްވިޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެނެސްދެނީ އާ އުއްމީދުތަކެއް، ކުޅިވަރަށް ލޯބިކުރާ ޒުވާނުންނަށް ގެނެސްދެނީ އާ މުސްތަގުބަލެއްގެ އުޖާލާ މަންޒަރުތައް އިއްޒަތްތެރި ރައީސް. މި ބަޖެޓުން ދިވެހި ޒުވާނުންނަށް ކުޅިވަރަށް ލޯބިކުރާ ފަރާތްތަކަށް އާ އުއްމީދުތަކެއް ގެނެސްދޭނެ. ހާއްސަކޮށް އިންފްރާސްޓްރަކްޗާ ޑިވެލޮޕް ކުރުމަށްޓަކާ ހާއްސަ މަޝްރޫއުތަކެއް މި ބަޖެޓުގެ ތެރެއިން ކުރިއަށް ދާނެކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުން. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެން ބޭނުންވަނީކީ ނޯޓް ފޮތެއް ހިފައިގެން ނޯޓް ކުރުމެއް ނޫން. މިއަދު ބޭނުންވަނީ ކަން ކުރުން. މިއަދު ކުޅިވަރު ތަރައްގީކޮށް އާލާ ކުރުމަށްޓަކާ އެންމެ ބުރަ މަސައްކަތް ކުރަމުން ގެންދަނީ ހަމަ ކައުންސިލްތައްކަން މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ބޭނުންވަނީ. ވަރަށް ބޮޑު ޝަރަފަކާ އިއްޒަތެއް އެބޭފުޅުންނަށް މިވަގުތު ދޭން ބޭނުންވާތީ. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނުން އެބަ އުފެދޭ ކުޅިވަރު ފަންޑު، މި ފަންޑު ޑިވެލޮޕްކޮށްގެން މި ފަންޑަށް އެއްކުރެވޭ ފައިސާއިން އެކި އެކި ކަންކަމަށް އިންވެސްޓްކޮށް، ކުޅިވަރަށް ހޭދަކުރާ ބަޖެޓަށް އިތުރު އާރޯކަމެއް ގެނެވިގެން ދާނެ. އަދި ހާއްސަކޮށް މޯލްޑިވްސް ޕެރަލިމްޕިކް ކޮމިޓީއެއްގެ ދަށުން މިހާރު ހިނގަމުންދާ މޯލްޑިވްސް ޕެރަލިމްޕިކް މިވަނީ ގާނޫނީ ބާރު ދެވިގެންދާ ބޮޑީއަކަށް ބަދަލު ކުރެވޭ ގޮތަށް މި ގާނޫނުން އިސްލާހު ކުރެވިފަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކުޅިވަރާ ބެހޭ ބިލަށް މިގެނެވޭ 89 އިސްލާހުން ކުޅިވަރު އެހެން ހަރުފަތަކަށް ގެންދެވޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބައޮތޭ. އަދި ކުޅިވަރަށް ލޯބިކުރާ ޒުވާނުންނަށްވެސް އަޅުގަނޑުމެން ދޭން ބޭނުންވަނީ އެ އުފާވެރި މެސެޖު އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ކުޅިވަރު މިވަނީ ދުވަހަކުވެސް ދަށަށް ނުދާ މިންވަރަށް ދަށަށް ގޮއްސަ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިއަދު ދޭން ބޭނުންވާ އުއްމީދީ މެސެޖަކީ މި އިސްލާހުތަކާއެކީ އިރާދަފުޅު ކުރެއްވިޔާ 2025 ވަނަ އަހަރު ބަޖެޓު ހިނގައިގަންނާނީ އާ އުސްމިންތަކަކަށް ކަމުގަ. އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ ހާލު އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ. މި ބިލަށް ފުރިހަމަޔަށް، މި އިސްލާހުތަކަށް ފުރިހަމަޔަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން އިމްރާން ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދަކީ އުފާވެރި ދުވަހެއް. އަނެއްކާވެސް އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. އަޅުގަނޑު ކުޅިވަރާ ބެހޭ ބިލް ހުށަހަޅާ ދެއްވީތީ، ކުޅިވަރުގެ ބިލް ހުށަހަޅާ ދެއްވީތީ، މި ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑުމެންގެ ސްޕޯޓްސްމަން އެމްޕީ ލަތީފް ބެޔަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިއަދު މި ބިލްގެ ސަބަބުން މޯލްޑިވްސް ނެޝަނަލް އިންސްޓިޓިއުޓް އޮފް ސްޕޯޓްސް އުފެދިގެން ދާނެ. އަދި އެސޯސިއޭޝަންތަކާ ފެޑެރޭޝަންތައް އަދި ރާއްޖޭގަ ހުރި ކުޅިވަރާ ބެހޭ މި ވުޒާރާތައް، ހާއްސަކޮށް މޯލްޑިވްސް ޕެރަލިމްޕިކްސް ކޮމިޓީ، ޕެރަލިމްޕިކްސް ކޮމިޓީއަށް މި ގާނޫނީ ޝަހުސެއް ލިބިގެން ދާނެ. މިކަމަކީ އަޅުގަނޑުމެން ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެއީ ވޭތުވެދިޔަ ތަނުގަ ރާއްޖޭން ބޭރުގަ ރާއްޖޭން ބޭރުގަ ރާއްޖެ ތަމްސީލްކޮށްފައިވާ ޕެރަލިމްޕިކްސް ކުދިންނަކީ، ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަކީ، މި ވަރަށް ބޮޑެތި ކާމިޔާބީތައް ދިވެހިރާއްޖެއަށް ހޯދަދީފައިވާ ބައެއް. އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން 2023ގަ ސްޕެޝަލް އޮލިމްޕިކްސް ބާލިން ގޭމްސްގަ ބެޑްމިންޓަނުން އައިޝަތު އާދަމް ވަނީ އެއްވަނަ ހޯދާފަ. އެތްލެޓިކްސް ބައިން ލައިކާ ވަނީ އެއްވަނަ ހޯދާފަ. އަދި ޒާނާ ވަނީ ބްރޯންޒް މެޑަލްއެއް ހޯދާފަ. މި ކުދިންނަށް ދިވެހިރާއްޖޭގަ އެހެން ކުޅިވަރުތައް ކުޅޭ ކުދިންނާ އެއްފަދައިން މި ވަނަތައް ހޯދައިގެން ރާއްޖެއަށް އައިސް ގައުމީ އިނާމު ހޯދުމުގަ ވަނީ ދަތިތަކެއް ކުރިމަތިވެފަ. މިއަދު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ މި މަޖިލީހަށް ފޮނުވާފަ ސްޕޯޓްސް ބިލް. މި ބިލްގެ ދަށުން މި ކުދިންނަށް ގާނޫނީ ޝަހުސެއް ލިބިގެން މިދަނީ. މީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މިކަމަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން މޯލްޑިވްސް ޕެރަލިމްޕިކްސް ސްޕެޝަލް ކޯޗް، ހެޑް ކޯޗް އައިޝަތު މައުވާއަށް. އެއީ އޭނާ ވަނީ ހާއްސަ އެހީއަށް ބޭނުންވާ ވަރަށް ބައިވަރު ކުދިން ގޮވައިގެން ރާއްޖޭން ބޭރަށް ގޮސް މި ތަކުލީފު އުފުލާ މި ވަނަތައް ރާއްޖެއަށް ކަށަވަރުކޮށްދީފަ. އޭގެ އިތުރުން އަޅުގަނޑު ހަނދާން ވަނީ ރިޔާސީ އިންތިހާބުގެ ތެރޭގަ ރާޅާ އަޅާ ކުދިން ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރަން ބޭނުންވި ވަގުތު، ރައީސުލްޖުމްހޫރިއްޔާ އެވަގުތު ދެއްވި. އެކުދިން ރައީސުލްޖުމްހޫރިއްޔާއަށް ދެންނެވީ، އަޅުގަނޑުމެން ބޭނުންވަނީ މާލޭގެ ރާޅުގަނޑު. އާދަޔާ ހިލާފް ތަނެއް މި އިނގޭތޯ. ތިން ރާޅު ލިބޭ ތަނެއް މި. މިތަނަށް ދިވެހިން ކުރިން މިތަނަށް ދާ ކުދިންނަށް މި ކިޔަނީ މީ ވަކަރުގެއަށް ދާ ކުދިންނޭ. އެކަމު މިއަދު މިހާރު މަސައްކަތް ފެށިގެން އެ ދަނީ ދިވެހިރާއްޖޭގެ އިންޓަރނޭޝަނަލް ފެންވަރުގެ ރާޅާ އަޅާ މުބާރާތްތައް މި ކެޕިޓަލް ސިޓީ މާލޭގަ ބޭއްވޭނެ ގޮތަށް އިންޓަރނޭޝަނަލް ސްޓޭޑިއަމްއެއް، ސަރފިން ސްޓޭޑިއަމްއެއް މިހާރު އެޅުމުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް ވަނީ އަޅުގަނޑުގެ ދާއިރާގަ ފެށިފަ. އެކަމަށް އަޅުގަނޑު މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށާ ރާއްޖޭގެ ސަރުކާރަށް އަދި ސްޕޯޓްސް މިނިސްޓަރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މި ބިލްގެ ދަށުން އަޅުގަނޑުމެންނަށް އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން އެންޓި ޑޯޕިން އެޖެންސީ މިހާރު އުފެދިގެން ދާނެ. އެންޓި ޑޯޕިން އެޖެންސީގެ މުހިއްމު ކަމަކީ މިއަދު ރާއްޖޭގެ ކުޅިވަރު ކުރިއަރަމުން ދާއިރު ސްކޫލް ކުދިންނަށް އަދި އެހެނިހެން އެޑްރެނަލިން ހައި ކުޅިވަރުތައް ކުޅެމުންދާ ކުދިންނަށް ދިވެހިރާއްޖޭގަ އެކި ފާޑު ފާޑުގެ އެންހޭންސްމަންޓް ޑްރަގްސް މިދަނީ ދެވެމުން. އަޅުގަނޑުމެންނަށް މިކަންތައްތައް ފާހަގަ ނުވެގެން ދިޔަސް، މިކަންތައްތައް މި ފާހަގަވަނީ ކޮންމެސް ކުޅިވަރު ކުޅޭ ޒުވާނަކަށް ކިޑްނީގެ މައްސަލައެއް، ލިވަރ މައްސަލައެއް ދިމާވެގެން، ހިތާމަވެރި ކަމެއް ދިމާވާ ހާލަތުގަ. އެކަމަ މިކަންތައްތައް ބެލިގެންދާނެ ރަނގަޅު ނިޒާމެއް ދިވެހިރާއްޖޭގަ އަދި ގާއިމް ކުރެވިފައެއް ނެތް. މި ބިލްގެ ސަބަބުން އެންޓި ޑޯޕިން އެޖެންސީ އުފެދުމުގެ ސަބަބުން އަޅުގަނޑު ގަބޫލު ކުރަނީ މިކަންތައްތަކަށް ފަސޭހަ މަގެއް ފެނިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑު އެދެނީ މި ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް މި ލިބިގެންދާ ގާނޫނީ ޝަހުސުގެ ތެރެއިން އިތުރަށް އުނދަގޫވާ ކަންތައްތައް މި މަޖިލީހުގެ ތެރެއިން އެ ބޭފުޅުން ބޭނުންވާނަމަ، އިޖްތިމާއީ ކޮމިޓީއަށް ހުށަހަޅައިގެން އެކަންތައްތައް ބަލައިގެން އެކަންތައްތަކަށް ފަހި މަގުތަކެއް ހޯދުން. އެ މަގުތައް މިއަދު އެކުދިންނަށް ވަނީ ގާނޫނީ ގޮތުން އެ ބާރު ލިބިފަ. އެހެންވީމަ މިކަންތައްތަކަށް އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މި ބިލް ހުށަހަޅާދެއްވީތީ އިއްޒަތްތެރި މެމްބަރު އަބްދުއް ލަތީފް މުހައްމަދު ލަތީފްބެއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކުރެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާމިން ހަބީބަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކުޅިވަރު ގާނޫނު 30/2015އަށް ގެނެވޭ އިސްލާހަކީ އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވަރަށް ރަނގަޅު އިސްލާހުތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ނަމަވެސް، ގާނޫނަށް އިސްލާހު ގެނެވި ގަވާއިދުތަކެއް ހެދުނަސް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކުޅިވަރުގެ ވަކި އިތުރު ކަންތައްތަކެއް ކުރިއަށް ދާނެ ކަމަކަށް. ސަބަބަކީ، މިއަދު އަޅުގަނޑުމެން އެބަ ބަލާލަން ޖެހޭ އަދުގެ ކުޅިވަރުގެ ހާލަތު. ހާއްސަކޮށް އަޅުގަނޑު ދާއިރާގަ ކުޅިވަރުގެ ކަންތައްތައް އޮތީ ވަރަށް، ވަރަށް ހާލުގަ. ކުރެންދޫ ޓީމު މިއަދު މިވަނީ ގޯލްޑް ކަޕުގަ ބައިވެރިވެފަ. އެހެން ނަމަވެސް، ކައުންސިލްގެ އިދާރާއިން ދޭ އެހީގެ އިތުރުން އަމިއްލަ މީހުން އަދި ކުޅުންތެރިންގެ އަމިއްލަ ހަރަދުން ގޯލްޑް ކަޕުގަ ބައިވެރިވެގެން އުޅޭއިރު، އަޅުގަނޑަކަށް ނުފެނޭ އެއްވެސް ވުޒާރާއަކުން، އެއްވެސް އެސޯސިއޭޝަނަކުން ރަނގަޅު އެހީތެރިކަމެއް މިއަށް ފޯރުކޮށްދޭ ތަނެއް. އަދި މީގެ އިތުރުން މިއަންނަ އަހަރު ތެރޭގަ އޮންނަ ގޯލްޑަން ފުޓްސަލް މުބާރާތުގަ އޮޅުދޫފުށި ޓީމު އަދި ކުރެންދޫ ޓީމު ވެސް ބައިވެރިވާން ފަރިތަކުރަމުން ދަނީ. މިއަށްވެސް ފުރުސަތުތަކެއް އެހީތެރިކަމެއް ދޭނެ ބަޔަކު ނެތް އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ގަވާއިދުތަކެއް ހެދި، ގާނޫނުތަކެއް ހެދުނަސް، އެސޯސިއޭޝަންތައް އަދި މިއަދު އޮތް ހާލަތަކުން އިތުރު ކަންތައްތަކެއް ނުކުރެވޭ ކަމަށް ވަންޏާ، ކުޅިވަރުގެ ކަންތައްތަކެއް ރަނގަޅުވެގެނެއް ނުދާނެ ކަމަށް. ހާއްސަކޮށް ފުޓުބޯޅައިގަ މާޒީ ދުވަސްތަކެއް ހިނގައްޖެ އަޅުގަނޑުމެން ވެސް ކިޔޫގަ ޖައްސާގެން ޓިކެޓް ނަގައިގެން ގަލޮޅު ދަނޑަށް ވަން ޒަމާނެއް ވެސް. އެ ޒަމާނެއް ނާންނާނެ. އެހެން ނަމަވެސް، އޭގެ ފަހުން އިޝްތިހާރުކޮށްގެން ކޮންމެސް ވަރަކަށް ދަނޑު ފުރެމުން ދިޔަ ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ލާރި ދިނަސް ދަނޑަށް ވަދެ ފުޓްބޯޅަ ބަލާލާނެ މީހަކު ނެތް. އެއީ މިއަދުގެ ހާލަތު. ސަބަބަކީ އެސޯސިއޭޝަންތަކުގަ ބައިވެރިވަނީ ރައީސުން ގޮތުގަ ވިޔަސް ނޫނީ އެހެން މަގާމެއް ގޮސް ބައިވެރިވަނީ އެއްގޮތަކަށް ކުޅިވަރު ދެކެ ލޯބިވާ މީހުންނެއް ނޫން. ސިޔާސީ ގޮތުން ނޫނީ އަމިއްލަ މަންފާއަށް އެސޯސިއޭޝަންތަކަށް ވަންނަ މީހުން ގިނަކަމުން ކުޅިވަރު ކުރިއަށް ނުގޮސް މި ދަނީ. ކުރެންދޫގަ ޔޫތު ސެންޓަރު ކިޔާ ތަނެއް އިނދޭ. އެކަމަކު އަޅުގަނޑުގެ އެއްވެސް ދަތުރެއްގަ އެތަނަކަށް ޔޫތު ސެންޓަރެއްގެ މީހުން ކުދިން ޒުވާނުން ބޭނުން ކުރާ ގޮތަކަށް އެތަން ބޭނުން ކުރާ ތަނެއް އަޅުގަނޑަށް ފެނިގެންނެއް ނުދޭ. ސަބަބަކީ އެތަނުގަ އެއްވެސް ފެސިލިޓީއެއް ނެތް. ނަމެއްގަ ތަނެއް ހަދާފަ ހުންނަނީ. އެސޯސިއޭޝަންތައް މިގޮތަށް ހިނގަމުން ދާއިރު، އަޅުގަނޑު ގަބޫލު ކުރަނީ ސަރުކާރުން ވަރަށް ބޮޑު މަސައްކަތެއް ކުރައްވާނެ ނޫނިއްޔާ މިއަދުގެ ކުޅިވަރު ކުރިއެރުވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ރައްޔިތުން ބޭނުންވަނީ އެސޯސިއޭޝަންތަކާ ސަރުކާރާ އޮންނަ ގުޅުން ގޯސް ކަމަށް ބުނެ އެވާހަކަ އަޑުއަހާކަށް ނޫން. ބޭނުންވަނީ ކުޅިވަރު ކުޅޭ މީހުންނަށް އިތުރު ފުރުސަތުތައް ލިބި، ސްޕޯޓްސް މިނިސްޓްރީން، ޔޫތު މިނިސްޓްރީން އެހީތެރިކަން ލިބި، އަދި އޭގެ އިތުރުން އެސޯސިއޭޝަންތަކުން ވެސް ކުޅިވަރު މުބާރާތަކު ބައިވެރިވާ އިރު، އެޔަށް އެހީތެރިކަން ލިބޭނެ ފުރުސަތުތަކެއް ލިބިގެން ދިޔުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބިލާ އެއްކޮށް، އަދި މި ގާނޫނު، އަދި އިތުރަށް މިއާ އެއްކޮށް ހެދޭ ގަވާއިދުތަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ ދާއިރާގެ ޒުވާނުންނަށްވެސް މުބާރާތްތަކު ބައިވެރިވެވޭނެ، އަދި އެއިން އެހީތެރިކަން ލިބޭނެ ފުރުސަތުތަކެއް ފަހިވެގެންދާނެ ކަމަށް، އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ހުރި ދަތިތައް އަޑުއައްސަވާ މިއަށް ހައްލެއް ހޯދާ ދެއްވޭނެ މަގެއް ސަރުކާރުން ވެސް ފުރުސަތު ހަމަޖައްސާ ދެއްވާނެ ކަމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 30/2015ގެ އާދެ، ކުޅިވަރާ ބެހޭ ގާނޫނަށް މިއަދު އިސްލާހު ހުށަހެޅިގެން މި އިއްޒަތްތެރި މަޖިލީހުގަ ބަހުސް ކުރަމުން ދާއިރު، ހަގީގަތުގަ މި ގާނޫނުގެ އެންމެ ބޮޑު އެއް ސަމާލުކަމެއް މިއޮތީ، ކުޅިވަރުގެ ތެރެއިން އިޖްތިމާއީ ހަމަޖެހުން ގާއިމް ކުރުމުގަ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އާދެ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އިޖްތިމާއީ ހަމަޖެހުން ގާއިމް ކުރެވޭނީ، ކުޅިވަރުތައް އޭގެ ފުރިހަމަ ގޮތުގަ ކުރިއަށް ގެންދެވޭނެ ނިޒާމެއް އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވިގެން. ކުޅިވަރު މިއަދު ހަގީގަތުގައި ކުރި އެރުވޭނީ ލާމަރުކަޒު ކޮށްގެން. މި މާލޭގަ ހުރިހާ މުބާރާތެއް ބާއްވަން ދިމާކޮށްގެންނެއް އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ އަތޮޅު ތެރަށް މި ކުޅިވަރު މުބާރާތްތައް ފުޅާ ކުރެވިގެން ދާން. އެކި އެކި އެސޯސިއޭޝަންތަކުން ބާއްވާ މުބާރާތްތައް ބިޑު އުސޫލުން އެކި އެކި ރަށްރަށަށް ވާދަކޮށް ހޯސްޓް ކުރުމުގެ ފުރުސަތު އެކި އެކި ރަށްރަށަށް ލިބިގެން ދިޔުމަކީ ހަގީގަތުގަ މިއަދު މި ދިވެހިރާއްޖޭގެ ކުޅިވަރަށް މި ދިމާވެފަ ހުރި ގޮންޖެހުންތަކަށް ހައްލެއް ލިބިގެންދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އާދެ، އޭގެ ސަބަބުން ވާދަވެރި ރޫހެއްގަ ވަސީލަތްތައް ގާއިމް ކުރަން އެކި އެކި ކައުންސިލްތަކުން މަސައްކަތް ކުރާނެ، އެކި އެކި އަތޮޅުތަކުން މަސައްކަތް ކުރާނެ. ނަތީޖާއަކަށް ވެގެން ދާނީ މިއަދު މާލޭ ގަލޮޅު ދަނޑުގަ ހަލާކުވެ ތިން ހަތަރު އަހަރު ވެފަ ހުރި ސްކޯބޯޑު އެ ދިމާވާ މައްސަލަ އޭރަކުން ދިމައެއް ނުވާނެ. ގަލޮޅު ދަނޑުގަ ސްކޯބޯޑު ހަލާކުވެފަ ހުންނަތާ ތިން ހަތަރު އަހަރު ވެއްޖެ. ހަގީގަތުގަ އަޅުގަނޑުމެން ލަދުވެތިވާން ޖެހޭ ކަމެއް. ފުޓުބޯޅައަށް އެންމެ ގިނަ ބަޔަކު ލޯބިކުރާ މި ދިވެހިރާއްޖޭގެ ހާލަތު، ފުޓުބޯޅައިގެ ހާލަތު އެހިސާބަށް ދާއިރު، އަޅުގަނޑުމެން ތެރެއިން ކޮންމެވެސް ބަޔަކު ޒިންމާ އެބަ ނަގަން ޖެހޭ. މިތާނގެ އެސޯސިއޭޝަންތައް ނެތީކީ ނޫން، މިތާގެ ކޮމިޝަންތައް ނެތީކީ ނޫން، މިތާގެ ކުޅިވަރާ ބެހޭ ވުޒާރާތައް ނެތީކީ ނޫން. އެހެންނަމަވެސް، ޒިންމާ އުފުލާނެ އެއްވެސް ފަރާތެއް ނެތް. އަޅުގަނޑު މީގެ ދެރޭ ކުރިން މެޗެއް ބަލާލަން އެތަނަށް ވަދެފަ، ސްކޯ ބޯޑުގެ ފޮޓޯއެއް އަޅުގަނޑު ޒިންމާދާރު ދެ ފަރާތަކަށް ފޮނުވިން. ކޮންމެ ފަރާތަކުން ވެސް ވިދާޅުވި ތިމަންނައެއް ނޫނޭ އޭނައޭ. މީ ހަގީގަތަކީ. ހަގީގަތުގައިވެސް މި ރާއްޖޭގެ ފުޓުބޯޅަ ނޫނީ މި ރާއްޖޭގެ ކުޅިވަރުތައް ލާމަރުކަޒީ އުސޫލުން ކުރިއަށް ގެންގޮސްގެން ނޫނީ ދެނެއް މިކަން ކުރެވޭނެ ގޮތެއް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ކުޅިވަރާ ބެހޭ ގާނޫނުގެ ދަށުން މި އުފެދޭ ކޮމިޝަންތައް ގިނަވެގެން ގޮސް ޒިންމާވާނެ ފަރާތެއް ނެތްވަރަށް އަޅުގަނޑުމެންނަށް މިއަދު ކޮމިޝަންތައް އުފެދިގެން އެބަދޭ. ފުޓުބޯޅަ އެސޯސިއޭޝަނެއް އެބައޮވޭ، ކުޅިވަރާ ބެހޭ ގައުމީ މަޖިލީހެއް އެބައޮވޭ، ކުޅިވަރު ކޮމިޝަނާއެއް އެބަހުރޭ، ކުޅިވަރާ ބެހޭ ވުޒާރާއެއް އެބަހުރި، ޒުވާނުންގެ ވުޒާރާއެއް އެބަހުރި، މިހެން ގޮސް ނަން ހުސްކޮށް ކަންކަން އެބަހުރި. އެހެންނަމަވެސް ޒިންމާވާނެ އެއްވެސް ފަރާތެއް ނެތް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކުޅިވަރާ ބެހޭ ކަންކަން ވުޒާރާއެއްގެ ދަށުން، ވުޒާރާއެއްގެ ފުރިހަމަ ބާރުގެ ދަށުން ކުރީމަ އަޅުގަނޑުމެންނަށް މި ނަތީޖާ މިއަށްވުރެ މާ ރަނގަޅަށް ފެނިގެންދާނެ. އަޅުގަނޑުމެންގެ އެންމެން ވެސް ވާހަކަ މި ދައްކަނީ ކުޅިވަރުތައް ކުރިއަރުވާ ވާހަކަ، ކުޅިވަރުތަކަށް ކުޅުންތެރިން ނުނިކުންނަ ވާހަކަ. އާދެ، މިކަމަށް ވެސް އަޅުގަނޑުމެން ހައްލެއް ބޭނުންވާ ކަމެއް. ކުޅިވަރުތައް ކުރިއެރުވޭނީ މަދަރުސީ ދައުރު ތެރެއިން، މަދަރުސީ ތައުލީމު ތެރެއިން މި ކުޅިވަރުތައް ކުރިއަރުވަން މަސައްކަތްކޮށްގެން. ސްކޫލްތަކުގެ ގަވާއިދަށް ނޫނީ ސްކޫލްތަކުގެ އެކަޑަމިކް ކަލަންޑަރަށް މި ކަންކަން ގެނެވިގެން ނޫން ގޮތަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ ދެން މި ރާއްޖޭގެ ކުޅިވަރުތައް ކުރިއަރައިގެން ދާނެ ކަމަކަށް. ސްކޫލްތަކުގެ އެކި އުމުރުފުރާތަކުގެ މުބާރާތްތައް އަތޮޅު ފެންވަރުގަޔާ، ރަށު ފެންވަރުގަޔާ، ގައުމީ ފެންވަރުގަ ބާއްވައިގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް މިކަމެއް ކުރިއަރައިގެނެއް ނުދާނެ. އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑުމެންގެ ސްކޫލް ދައުރުގަ މާލޭގެ ސްކޫލްތަކުގެ މެދުގަ ބާއްވާ އިންޓަ ސްކޫލް އެކި އެކި މުބާރާތްތައް އެއީ ހަގީގަތުގަ އޭރު އެ ކުޅިވަރު ކުރިއަރައިގެން ދިޔަ ސަބަބު. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް އެކަން މިވަނީ ހުއްޓިފަ. އަދި ހަމަ މިއާއެކު ބަޖެޓުގެ ވާހަކަޔަކީ ވެސް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކައެއް. އަޅުގަނޑުމެން ކުޅިވަރު ކުރިއަރުވާ ވާހަކަ ދައްކާއިރު، ހަމައެކަނި ސިޔާސީ ޕާޓީތަކަށް ވަކި ނިސްބަތެއް ބަޖެޓުން ހާއްސަކުރާ ގޮތަށް އެ އޮންނަ އޮތުން އެބަ ޖެހޭ ބަދަލުކުރަން. ކީއްވެތޯ އަޅުގަނޑުމެން ކުޅިވަރުތަކަށް ބަޖެޓުން ވަކި ހާއްސަ މިންވަރެއް ނޫނީ ކުޅިވަރު އެސޯސިއޭޝަންތަކަށް ނޫނީ ރަށްރަށަށް ކުޅިވަރަށް ހަމައެކަނި ވަކި އަދަދެއް ހާއްސަކޮށްގެން ނުދާންވީ؟ މީގެ ނަތީޖާއަކަށް ވާނީ ކުޅިވަރުތައް ކުރިއެރުވުމަށް އަޅުގަނޑުމެންނަށް ސީދާ ގޮތެއްގަ ފަންޑު ހަމަޖެހިގެން ދިޔުން. އާދެ، ގާނޫނުގެ ދަށުން ފަންޑެއް އުފައްދާ ވާހަކަ އެބަ ދައްކަވާ، އެހެންނަމަވެސް އަޅުގަނޑުމެން އެއްވެސް މީހަކު މިފަދަ ފަންޑަކަށް މިއަދަކު އިތުބާރެއް ނުކުރޭ. އިތުބާރު ނުކުރާ ސަބަބު އަޅުގަނޑުމެންނަށް އެފްއޭއެމްގެ އެންމެ ފަހުން މި ހިނގާދިޔަ ހާދިސާގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ފެންނަން އެބައޮތް. އެފްއޭއެމަށް ލިބުނު ފައިސާއަށް ވީގޮތެއް ނޭނގުނު، އެފްއޭއެމްގެ މުދަލާ ތަކެއްޗަށް ވީގޮތެއް ނޭނގުނު، އެފްއޭއެމްގެ ވެރިން ވީ ތަނެއް ނޭނގުނު. މި ހިސާބަށް ދިޔައިރުވެސް އަޅުގަނޑުމެން ތެރޭގަ އިހުމާލުވި ފަރާތެއްގެ އިހުމާލު ހޯދާކަށް މަސައްކަތެއް ނުކުރެވުނު. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ކުޅިވަރު ކުރިއެރުވޭނީ އަޅުގަނޑުމެންގެ މިހާރު މިކުރާ ގޮތް ބަދަލުކޮށްގެން އާ ގޮތަކަށް އަޅުގަނޑުމެންގެ ކުޅިވަރުތައް ކުޅެން މަސައްކަތްކޮށްގެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކުޅިވަރާ ބެހޭ ގާނޫނަށް ވަރަށް ގިނަ އިސްލާހުތަކާއެކު ހުށަހެޅިގެން މިދާ ބިލު ސަރުކާރުގެ ފަރާތުން އަޅުގަނޑުމެންގެ މެދު އުމުރަށްދާ ވަރަށް ހީވާގި އަދި ހަށިގަނޑަށް ބަލާލި ކަމުގަ ވީނަމަވެސް، ވަރަށް ދުޅަހެޔޮ ސިއްހަތެއްގަ ރީތިކޮށް ހުރި އަޅުގަނޑުމެން އަޚް ލަތީފްބެ މި މަޖިލީހަށް ހުށަހަޅާ ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން މިއަދު މި ބިލު ހުށަހެޅި ފަރާތަށް މިސާލެއް ޖަހަމުން އަޅުގަނޑުމެން އެބަޖެހޭ ވާހަކަ ދައްކާލަން. އާދެ، ކުޅިވަރު އާއްމުކޮށް އަޅުގަނޑުމެން މި ބަސް ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، ގުޅިގެން ދާނީ ޒުވާނުންނާ. މިއަދު މި މަޖިލިސްގެ ފްލޯއެއް ބަލާލީމަވެސް އަޅުގަނޑުމެންނަށް އެނގޭނެ، އަޅުގަނޑުމެން ކޮންކަމަކުންތޯ އަޅުގަނޑުމެން މި ހޯދަން ބޭނުންވާ މަޤްޞަދު ހާސިލުވާނީ. އަޅުގަނޑުމެން ވާންވީ ޑިސިޕްލިން މުޖުތަމައެއް ބިނާކުރަން. ރީތި އަޚްލާގުގެ މުޖުތަމައެއް ބިނާކުރަން. މި މުޖުތަމަޢުގެ ތެރެއިން ނޫން ގޮތަކަށް އަޅުގަނޑުމެން މި ހާސިލު ކުރަން ބޭނުންވާ ލަނޑުދަނޑި ހާސިލުވެދާނެ ކަމަކަށް ޤަބޫލެއް ނުކުރެވޭ. އާދެ، މި ބިލުގެ ދެވަނަ މާއްދާގަ މިއޮތީ ކުޑަކުޑަ އިސްލާހެއް، ފަގީރުކަމާ، އިޖުތިމާޢީ މައްސަލަތަކުންނާ އާއްމު ބަލިމަޑުކަމުން ގައުމު ސަލާމަތްކޮށް، ކުޅިވަރު މެދުވެރިކޮށް ދުޅަހެޔޮ ސިއްހަތެއް ކުރިއެރުވުން. އިއްޒަތްތެރި ރައީސް، އަދު އަޅުގަނޑުމެންގެ ގައުމުގެ ހާލަތަށް ވިސްނާލަމާ ހިނގާ. އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ހަގީގަތަކީ، އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ގައުމުގެ ކުޑަކުޑަ އާބާދީގަ ދުނިޔޭގެ ނިސްބަތުން ބަލާނަމަ، އެންމެ ބޮޑެތި ބަލިތައް އެންމެ މެދު އުމުރުގަ، އެންމެ ޒުވާން އުމުރުގަ އަޅުގަނޑުމެންގެ ގައުމުގެ ގިނަ ރައްޔިތުން މިއަދު ދަނީ އެބަލިތަކަށް ހުށަހެޅި، އެބަލިތައް ތަހައްމަލް ކުރަމުން. ކޮންކަމެއްތޯ މީގެން މިވީ؟ މީގެ މިވީ އަޅުގަނޑުމެންގެ ލައިފް ސްޓައިލް ނުވަތަ އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުމުގަ އަޅުގަނޑުމެން އާދަކާދަޔަށް ގެނެވިފައިވާ ބަދަލު. ކުޅިވަރުގެ މިކަހަލަ ބިލެއް ހުށައެޅިގެން ދާއިރުގަ އަޅުގަނޑުމެން ފަންޑަމެންޓަލް ގަބޫލުކުރާ އަސާސްތައް އެބަޖެހޭ ހިފަހައްޓަން. އަސާސްތައް އަޅުގަނޑުމެން ދޫކޮށްލާފީމު. އަޅުގަނޑުމެންގެ ގައުމު ގުދުރަތީ ގޮތުން އުފެދިފައިވާ، އުފެދިފައި ގޮތުން އަޅުގަނޑުމެންގެ ވެށި ވަނީ ވަރަށް ގުދުރަތީ ގޮތުން ހިތްހަމަޖެހުން ލިބިގެންވާ ވެއްޓެއް ގޮތުގައި ހިފާ. އަޅުގަނޑުމެން ނުޖެހޭ ދުނިޔޭގެ އެހެން ހަތަރު ގައުމު، އެހެން ގައުމުތަކަށް އަންނަ ގޮތަށް ހަތަރު މޫސުމެއް އާސްގެން ކޮންމެ މޫސުމަކަށް އަޅުގަނޑުމެންގެ ހެދުން ބަދަލުކޮށް ފިނިހެދުން ލާ އުޅޭކަށެއް ނުޖެހޭ. މި ގައުމުގެ ވެށި އޮތީ ވަރަށް އަމާންކޮށް، ވަރަށް ރަނގަޅު އެންވަޔަރަމެންޓެއްގެ ތެރޭގަ އަޅުގަނޑުމެން އުޅެމުންދަނީ. އަޅުގަނޑުމެންގެ އާދަކާދަ މި ގެނެވޭ ބަދަލުގަ އަޅުގަނޑުމެންގެ ޒުވާނުން މިއަދު ބާރުވެރި ކުރުމަށް އަޅުގަނޑުމެން ކޮންކަމެއްތޯ ކުރަނީ؟ ސްކޫލް ނިންމުމަށްފަހުގަ އަޅުގަނޑުމެން ފެންނަނީ ދެޖިންސުގެ އުމުރު ފުރާވަރުގެ ކުދިން ނެއްޓެވުމަށްޓަކާ ތަފާތު އެކި ރާގުރާގަށް ބޮޑުބެރުތަކާ އެއްޗެއް ޖަހާގެން އެކުދިން އޭގެ ތެރޭ މަސްތު ކުރުވާގެން އަޅުގަނޑުމެންނަށް ހޯދުނީ ކޮން ނަތީޖާއެއްތޯ؟ ޒިންމާދާރުކަމާއެކު އަޅުގަނޑުމެންނަށް އެކުދިންނަށް އެކުދިންގެ މުސްތަޤްބަލަށް ކުރިއަށް ދެވޭނެ މަގުތަކެއް އަޅުގަނޑުމެންގެ ނިމިދިޔަ ސަރުކާރުތަކުން ގާއިމުކޮށްފަ ނެތީމަ މިއަދު އަޅުގަނޑުމެން މިއަދާ ހަމަޔަށް އާސަ މިތިބީ މި ހާލުގަ ޖެހިފަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ފެންނަން އޮތަކީ ސިއްހަތާ ބެހޭ ވުޒާރާތަކުން ދޭ ތަފާތު ހިސާބުތަކުން ދައްކާއިރުގަ، އަޅުގަނޑުމެން ގައުމު 2040އަށް ދާއިރުގަ، އަޅުގަނޑުމެންގެ އާބާދީއަށްވުރެ ބަލިމަޑުކަމުގަ ތިބޭ މީހުން، ނުވަތަ ބޮޑެތި ބަލިތަކަށް ހުށައެޅިފަ ތިބޭ މީހުން ތިބޭނެ ކަމަށް މިހާރު އެދަނީ ޑޮކްޓަރުން އިންޒާރު ދެމުން. ކީއްވެގެންތޯ މިކަން ވީ؟ މިފަދަ އިސްލާހަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ ގައުމުގެ ހިންގުމުގެ ނިޒާމު ވެސް އެބަޖެހޭ ބަދަލުކުރަން. އަޅުގަނޑުމެންގެ ގައުމުގެ ހިންގުމު ނިޒާމު ބަދަލުކުރަންވީ، ދަންވަރަށް ފޮޅޭހެން އަޅުގަނޑުމެން ޒުވާނުން ނުފޮޅުވާ، އަޅުގަނޑުމެން ވީ އަޅުގަނޑުމެންގެ ގައުމުގެ މުޅި ނިޒާމުގެ ތެރެއިން އަޅުގަނޑުމެންގެ އާދަކާދަ ވެސް ބަދަލުކުރަން. އާދެ، އަޅުގަނޑުމެންގެ ސްކޫލްތައް ހެނދުނު ހެނދުނާ ފެށޭ ގޮތަށް އަޅުގަނޑުމެންގެ ޒުވާނުން އެބަޖެހޭ ރޭގަނޑު ބުޅާ ނިދާ އުސޫލުން ނުނިންދަވާ، އެމީހުން ކުރިން ނިދާ ފަތިހު އެމީހުންގެ ޒިންމާ އެއްކޮށް، އެމީހުންގެ މަސްއޫލިއްޔަތު އެމީހުން ނެރެވޭނެ ގޮތްތައް ހަދަން. އާދެ، މި އިސްލާހާ އެއްކޮށް އަޅުގަނޑު ހިތަށް އަރާ، ކޮންއިރަކު ބާހޭ އަޅުގަނޑުމެންގެ ޒުވާނުން ރަނގަޅު ދުޅަހެޔޮ ސިއްހަތެއްގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަތަކުގެ މައްޗަށް އެމީހުން ޒިންމާދާރު ކުރުމަށްޓަކާ ކޮންކަމެއް ބާހޭ ދެން ކުރާނީ؟ އާދެ، ކުރަންވީ ކަމަކީ އަޅުގަނޑުމެން މާޒީއަށް ޖެހިލަންވީ. މާޒީއަށް ޖެހިލީމަ އެނގޭ އަޅުގަނޑުމެންގެ ޖީލްތައް ބިނާކޮށްގެން އާއިރުގަ އަޅުގަނޑުމެން ގައުމުގަ ރަނގަޅު އަޚްލާގު ހުރި ކިޔަމަންތެރި، ވެރިންނަށް ވެސް ކިޔަމަންތެރި، ގައުމަށް ވެސް ވަފާތެރި، އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ގުޅުން ވެސް ރަނގަޅު ހުރިހާ ގޮތަކުން ކުޑަކުޑަ ވަގުތުކޮޅެއް އޮތީ އިއްޒަތްތެރި ރައީސް ދެއްވުން ވަރަށް ބޮޑަށް އެދެން. މި ޒުވާނުންގެ މަސްލަހަތާ ގުޅިފަ ހުރި އަޅުގަނޑަކީ ހަދަރިންގެ ބަފައެއް، ހާއްސަކޮށް ފިރިހެން ކުދިންގެ ބަފައެއް. އެހެންވީމަ އަޅުގަނޑު ބޭނުން މި ގައުމުގެ ހާލަތަށް ރިއާޔަތްކޮށްފަ މިއަދު މި ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކަން. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ޒުވާނުން ބާރުވެރި ކުރުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް އެމީހުން ޑިސިޕްލިން ކުރުވަންވީ. ރަނގަޅު އަޚްލާގެއްގެ މައްޗަށް ތަރުބިޔަތު ކުރަންވީ. މި ތަރުބިޔަތު ކުރުމަށްޓަކާ ސްކޫލްތަކުން ނިމޭ ކުދިން އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ކޮންމެ ކުއްޖަކީ ހުނަރުވެރި، ފަންނުވެރި، ބައިހާޓުކޮށްގެން ފޮތްތަކުން އެންމެ މަތީ ނަތީޖާ ހޯދާނެ ކުދިންނެއް ނޫން. އެއީވެސް ހުނަރެއް، އެއީވެސް ފަންނެއް. އެހެންމަ އެނޫން ނަތީޖާ ނުލިބޭ ކުދިންނަށްވެސް އަޅުގަނޑު މަގުތައް ދެއްކުމަށްޓަކާ އަޅުގަނޑު އެބަޖެހޭ މުޅި ސިސްޓަމް ނިޒާމު ބަދަލުކޮށްލަން. އާދެ، އެގޮތުން ކޮންކަމެއްތޯ އަޅުގަނޑު ކުރަންވީ؟ އަޅުގަނޑުމެން ކުރަންވީ މީގެ ކުރިން އަޅުގަނޑުމެން އެނގޭ، އަޅުގަނޑުމެން ގައުމުގަ މިލިޓަރީ ޓްރޭނިން ހާއްސަކޮށް ތަރުބަވީ ރަނގަޅު ޓްރޭނިންތައް ދީފަ ތިބި ކުދިން، އެކުދިން ނިކުމެގެން އެމީހުންގެ މަސްއޫލިއްޔަތަށް އާމަ، އެމީހުން ގައުމާ ދޭތެރޭގަވެސް ވަފާތެރި ފުރިކަން، ރަނގަޅު އަޚުލާގެއް މައްޗަށް ވެސް އެމީހުން ބިނާ ފުރިކަން، އެމީހުންނަށް ގައުމާއެކު ކުރިއަށް ދެވޭކަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޒުވާނުން ރަނގަޅަށް ބާރުވެރި ކުރުމަށްޓަކާ ކުޅިވަރުން ވެސް ކާމިޔާބު ހޯދަން ބޭނުން ކަމުގަ ވާނަމަ، ސްކޫލްތައް ނިމޭ ކުދިން ހާއްސަކޮށް މީގެ ތެރެއިން އަޅުގަނޑު ދާން ބޭނުން. ދިވެހި ދައުލަތަށް ހިދުމަތް ކުރަން އަންނަ ކުއްޖަކު ވެއްޖާ، އެ ކުއްޖެއްގެ ފަހަތުގަ މިލިޓަރީ ޓްރޭނިން އެ ކުއްޖަކަށް ވަރަށް ފުރިހަމަ ލިބިފަ ކުއްޖެއްގެ ގޮތުގަ ގާނޫނުގެ ތެރެއިން އެބަޖެހޭ ގެނުވާފަ ހަދަން. އޭރުން އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތް މުސްތަގުބަލުގަ އަޅުގަނޑުމެންގެ ވެށިވެސް އަމާންވާނެ، އަޅުގަނޑުމެންނަށް ރަނގަޅު ޖީލެއް ވެސް ބިނާ ކުރެވޭނެ، އަޅުގަނޑުމެންގެ ގައުމަށް ވަފާތެރި، ކިޔަމަންތެރި، އެކަކު އަނެކަކަށް އިހުތިރާމް ކުރާ، ލޯބި ކުރާ މުޖުތަމައެއް ވެސް ބިނާވެގެން ދާނެ. އާދެ، ވަގުތުކޮޅު ވަރަށް އަޅުގަނޑަށް ހީވަނީ މަދުވެއްޖެ. އެހެން ބޭފުޅުން ވާހަކަ ދައްކަން ތިބީމަ އަޅުގަނޑުގެ ވާހަކަ ނިންމާނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި ކުޅިވަރާ ބެހޭ ޤާނޫނު 30/2015 މި ޤާނޫނަށް ހުށަހެޅިފަ މިވާ އިސްލާހުތަކަށް އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑު ތަމްސީލް މި ކުރާ ހުރާ ދާއިރާޔަކީ ކުޅިވަރަށް ވަރަށް ލޯބިކުރާ ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. އެގޮތުން ހުރާޔަކީ މީގެ 30 އަހަރު ކުރިންސުރެ ފުޓުބޯޅަޔަށް ވަރަށް ކުޅަދާނަ ޝަޚްޞިއްޔަތުތައް ބިނާކޮށްފައިވާ ރަށެއް. އެގޮތުން ހުރާގެ ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ އަލީ ޝިހާމް، އަބްޅޯ ފަދަ ތަރިން ހުރާއިން ވަނީ ބިނާކޮށްފަ. އަދި މިއަދުވެސް ހުރާއިން މަސައްކަތް ކުރޭ އެބަ އެފަދަ ކުޅިވަރުގަ ނަން މަޝްހޫރު ރަށަކަށް ވުމަށްޓަކާ މި 30 އަހަރު ފަހުން ވަރަށް ބުރަކޮށް އެބަ މިހާރު މަސައްކަތް ކުރައްވާ. ހަމަ އެގޮތަށް ގުޅިޔާ ހިންމަފުށި ވެސް ވަރަށް ގިނަ މުބާރާތްތަކެއް ހާއްސަކޮށް ކައުންސިލުން ހަމަ މި ތިން ރަށުގަ ވެސް އިންތިޒާމް ކުރާކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާ، ވަރަށް ރަނގަޅު މުސްތަގްބަލެއް މި ރަށްރަށަށް އޮތްކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އަޅުގަނޑު ވެސް މި ބައިވެރިވާ، އަޅުގަނޑު ވެސް މި ކުޅިވަރުތައް ބަލާލަން ދިޔުމުން އަޅުގަނޑު ވެސް ފާހަގަވަނީ މުސްތަގްބަލުގަ ވަރަށް މޮޅެތި ކުޅުންތެރިންތަކެއް އުފެދިގެން ދާނެކަން. ހަމަ އެގޮތަށް މުޅި ރާއްޖޭގަ ވެސް ކުޅިވަރު ހަގީގަތުގަ ދިރުވާ އާލާކުރުމަށް ހަމަ މިއަހަރު ތެރޭވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް، ވަރަށް ގިނަ މުބާރާތްތަކެއް ބޭއްވިފަ ވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދި މި އިސްލާހުތަކާއެކު ކުޅިވަރަށް އިތުރު އާރޯކަމެއް ލިބިގެން ދާނެކަން ހަމަ ޔަގީން ކުރަން. ކުޅިވަރަކީ މީ ކުޅިވަރުގެ ތެރެއިން ވަރަށް އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ، އެއް ރޫހެއްގަ މަސައްކަތްކުރުމުގެ އަޒުމު އުފެދިގެންދާ ކަމެއް މީ ކުޅިވަރަކީ. އެހެންވީމަ، އެއީ އަޅުގަނޑަށް ހީވާ ގޮތުން ރާއްޖޭގަ މި 2005 ވަނަ އަހަރު ސިޔާސީ ޕާޓީތައް އުފެދި މިއައި ބައިބައިވުންތަކަށް ވެސް ހައްލު ލިބިގެން އެބަދޭ. ކުޅިވަރުގެ ތެރެއިން ހުރިހާ އެންމެން، ހުރިހާ ފިކުރެއްގަ އުޅޭ އެންމެން އެއްބައިވަންތަވެ އެކުގަ ކުޅިވަރު ކުޅި މި ހިތްހަމަޖެހޭ ވަގުތުތަކެއް އައުމުން ހަގީގަތުގަ ރަށްރަށުގަ ވެސް ހުންނަ ތަފާތު މައްސަލަތަކަށް ވެސް އެބަ ހައްލު ލިބިގެންދޭ. އެހެންވީމާ ވަރަށް ރަނގަޅު ބިލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރާނަން މި އިސްލާހުތައް. އެގޮތުން މޯލްޑިވްސް ނޭޝަނަލް އިންސްޓިޓިއުޓް އޮފް ސްޕޯޓްސް ވެސް އުފެދި، އަދި މިތަން ރެގިއުލޭޓް ކުރުމާ ބެހޭ ބައިތައް ވެސް މި ބިލްގަ އެކުލެވިފަ އެބަވޭ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި އިދާރާގެ ދަށުން ހަމަ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަށް، ހުރިހާ ރަށްތަކަށް ކުޅިވަރުގަ އިތުރު ކުރިއެރުންތަކެއް މުސްތަގްބަލްގަ ލިބިގެން ދާނެ. މި ހުށައެޅިފަ މިވާ އިސްލާހުތަކުގެ ސަބަބުން އަޅުގަނޑު ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ ހަމަ އަދުގެ ސަރުކާރަށާ އަދި ބިލް ހުށައެޅުއްވި މެމްބަރަށްވެސް މިފަދަ ބިލެއް މި ދަނޑިވަޅު ހުށައެޅުއްވާ ދެއްވީތީ. ރައްޔިތުން ވަރަށް ބޭނުންވެފަ ތިބި ހަގީގަތުގަ ދަނޑުތަކާ އިތުރު ކުޅިވަރުތައް ހަމަ ރަށްރަށަށްވެސް ތައާރަފް ކުރެވި، ކުޅިވަރުގެ ރޮނގުން ކުރިއަށްދާން ބޭނުންވާ ކުދިންނަށް އެ ފުރުސަތުތައް ހޯދައިދިނުމަށް ވަރަށް ބޮޑަށް ބޭނުން ވާކަމެއް އެއީ. އެހެންވީމަ، މިފަދަ ފުރުސަތު ތެރެއިން، މިފަދަ ބިލްތަކުގެ ތެރެއިން އެކަންކަން ހަރުދަނާވެ، ހަރުދަނާ ނިޒާމްތައް ގާއިމްކުރެވި، އަދި ކުޅިވަރަށް ޝައުގުވެރިވާ ކުދިންނަށް އިތުރު ފުރުސަތުތައް ލިބި، އަދި ރަށްރަށަށް ކުރިއެރުން ލިބި، ކުޅިވަރުގަ މީ ހަގީގަތުގަ ބޭނުމަކީ އެގޮތަށް ކުރިއެރުންތައް ލިބުން. ދީނީ ގޮތުން ބެލިޔަސް ހަގީގަތުގަ ހަރަކާތްތެރިކަމަކީ އަބަދުވެސް އިސްލާމް ދީން ވަރަށް ބާރުއަޅުއްވާ ކަމެއް. ހަރަކާތްތެރިކޮށް އުޅުމަކީ މީހާ ނަފްސާނީ ގޮތުން ވެސް ރޫޙާނީ ގޮތުން ވެސް ހަމަ މީހާ ކުރިއެރުންތައް ލިބުމަށް ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ކުޅިވަރަކީ ވެސް ހަރަކާތްތެރިވެ އުޅުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއްކަން ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދޭ ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިފާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 30/2015 ދިވެހިރާއްޖޭ ކުޅިވަރާ ބެހޭ ގާނޫނު އިސްލާހު ހުށަހަޅުއްވާ ދެއްވީތީ އަޅުމެންގެ އަޚް ދިއްދޫ ދާއިރާ މެމްބަރު އަބްދުއްލަތީފް މުހައްމަދަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. 2015 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ 27 ވީ ބުރާސްފަތި ދުވަހު އޭރު އޮތް ރައްޔިތުން މަޖިލިސް، އެ މަޖިލީހެއްގަ އަޅުގަނޑު ވެސް ތަމްސީލް ކުރި މަޖިލީހުގެ އަދި އިޖްތިމާޢީ ކޮމިޓީގެ މި ބިލް ދިރާސާ ކުރި ސަބް ކޮމިޓީގެ ޗެއާއެއްގެ ހައިސިއްޔަތުން އެ މަސައްކަތް ކުރެވުނު މީހެއްގެ ހައިސިއްޔަތުން އަޅުން ދަންނަވާނީ މިއަދާ ހަމަޔަށް އާއިރުގަ މި ބިލް ހެދުނު މަގްސަދު ހާސިލް ނުވާކަން އަޅުން ވެސް ގަބޫލު ކުރަން. މި ބިލްގަ ސްޕޯޓްސް ކޯޕަރޭޝަނެއް އުފައްދާ އަދި ސްޕޯޓްސް ޗެނަލްއެއް އުފެއްދުމުގަ ވަރަށް މުހިއްމު މަގްސަދުތަކެއް ހާސިލް ކުރަން ލިޔެފަވޭ. އެހެން ނަމަވެސް، އެ ސަބަބުތަކެއް ސަރުކާރު ހިންގަން ތިއްބެވި ފަރާތްތަކަށް އެނގިވަޑައިގަންނަވާނީ އޭރުގަ ރައީސް ޔާމީންގެ ސަރުކާރުގަ މި ބިލް އުފައްދާ އެ ބިލް ތަސްދީގު ކުރަން ކޮށް، އެ ބިލް ވުޖޫދުވެގެން އާ ފަހުން މިއަދާ ހަމަޔަށް އާ އިރުވެސް މި ބިލްގަ ސްޕޯޓްސް ކޯޕަރޭޝަނަށް ބިލުގެ ތެރެއިން ދޭންޖެހޭ ބާރާ ނުވަތަ އެ ކޯޕަރޭޝަން ހިންގުމަށް ދޭންޖެހޭ ފުރުސަތުތައް ނުލިބިވާކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އެހެންވީމަ އަޅުގަނޑެއް ސްޕޯޓްސް ކޯޕަރޭޝަން ހިންގަން ހަވާލުވެ ތިއްބެވި ބޭފުޅުން ކުށްވެރިއެއް ނުކުރާނެ. އެހެންވީމަ އެ ސަބަބުތައް އެގޮތަށް އޮތަތީ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއަދު އެގޮތަށް އެކަން ކުރަން އުނދަގޫފުޅު ކަންކަމެއް ހުރީމަ، ތައާރަޒުވާ ކަންކަން ހުރީމާ ކަމަށް މިއަދު މި އިސްލާހު މިގޮތަށް ގެންނަން މި ޖެހުނީ. އެހެންވީމަ އިސްލާހަށް އަޅުގަނޑު ހަމަ ފުރިހަމައަށް ތާއީދު ކުރަން. އެހެންވީމަ މި އިސްލާހު މިގޮތަށް ވެގެން ދާ އިރުގަ މިއަދު އަޅުގަނޑުމެން ބަލަންޖެހޭ އަޅުގަނޑުމެންގެ ކުޅިވަރު އާއިލާ މިވަނީ ވަރަށް ނިކަމެތިވެފަ. ވޭތުވެދިޔަ ސަރުކާރުގަ ކުޅިވަރުގެ ކަންކަން އިސްލާހު ކުރުމުގެ ނަމުގަ އަތޮޅު ތެރޭގަ ކުޅެން ހުރި ގިނަ ދަނޑުތައް ވެސް ވަނީ ހަލާކުކޮށްލައިފަ. މަދު ރަށެއްގަ ދަނޑުތައް އެޅިގެން ދިޔައިރުގަ އަނެއް ދަނޑުތައް ހެދުން ނުވަތަ ތަރައްގީ ކުރުމުގެ ބޭނުމުގައޭ ކިޔާ، އެ ދަނޑުތަކުގަ މިއަދު ކުރީގަ ވެލީގަ ކުޅެލެވޭ ވަރުވެސް ނުވެ ހުރިކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އެހެންވީމަ އެކަންކަން އިސްލާހު ކުރުމަށްޓަކާ މިއަދުގެ ސަރުކާރުން ވަރަށް އިސްނަގައިގެން އެކަންކަމަށް ތައްޔާރުވަމުން ދާކަމީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ ކަމެއް. 2025 ވަނަ އަހަރުގެ ބަޖެޓަށް ބަލާލީމަ އަޅުގަނޑުމެންނަށް ޔަގީންވެގެން ދޭ މި ހުރިހާ ކަންކަމެއް ޒުވާނުންނާ ކުޅިވަރުގެ ދާއިރާ ފުރިހަމަވެގެން ދާނެކަން. އަދި މިއަދުގެ ކުޅިވަރުގެ ވުޒާރާ ހިންގެވުމާ ހަވާލުވެ މި ހުންނެވީ މި ދާއިރާގަ އެކި އެކި ގޮތްގޮތުން ހިދުމަތް ދެއްވާފަވާ ކުޅިވަރުގެ އާއިލާޔާ ވަރަށް ގުޅުން ބަދަހި ބޭފުޅެއްކަން ފާހަގަ ކުރެވޭ. އަދި އެބޭފުޅާގެ އެ ތަޖުރިބާޔާ އަދި އެ ގުޅުމުގެ ތެރޭގަ ކުޅިވަރުގެ ދާއިރާއަށް ބޮޑެތި އިންގިލާބީ ބަދަލުތަކެއް ގެންނާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ހަމަ އެއާ އެކުމެ އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ކުޅިވަރަށް ވަރަށް ލޯބި ކުރައްވާ ބޭފުޅެއް. މަނިކުފާނު އަމިއްލައަށްވެސް ވަރަށް ގިނަ ކުޅިވަރުތަކުގަ ބައިވެރިވެ، އެ ކުޅިވަރާ ކަސްރަތަކީ ޒުވާނުންނާ އަދި ދޮށީ އުމުރުގެ ބޭބޭފުޅުންނާ ކުޑަކުދިންނަށްވެސް މުހިއްމު ކަމެއް ކަމަށް ގަބޫލު ކުރެވި، އެ ދާއިރާއިން ތަރައްގީއަށް އަދި އެ ދާއިރާގަ ކުރިއެރުން ހޯދަން ބޭނުންވާ ކުޅިވަރު ކުޅުންތެރިންނަށް މުހިއްމު ފުރުސަތުތައް ހޯދަން މަސައްކަތް ކުރާކަން މި ގާނޫނަށް ގެނެސްހުރި އިސްލާހުތަކުން ވެސް އަޅުމެންނަށް ފާހަގަވޭ އެބަ. އަދި ހާއްސަކޮށް ކުޅިވަރުގެ ދާއިރާގަ މެޑިސިން، ސްޕޯޓްސް މެޑިސިން ދާއިރާ އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ވެސް މި އިސްލާހުގަ ފާހަގަކޮށްލާފަ އެބައޮތް. ހަގީގަތުގަ ރާއްޖޭގަ އެންމެ ބޮޑަށް ފާހަގަވެގެން މި ދަނީ ކުޅިވަރު ކުޅޭ މީހުން ވަކި ހިސާބަކުން ކުޅިވަރު ހުއްޓާލަން މި ޖެހެނީ ކޮންމެސް މެޑިކަލް ރީޒަންއެއް ދިމާވެގެން ނުވަތަ އޭނައަށް ދިމާވާ އަނިޔާޔަކަށް ލިބެންވާ ފުރިހަމަ ފަރުވާ ނުލިބި އޭނަ ކުޅިވަރުން ހުއްޓާލަން. އަޅުގަނޑުމެންނަށް މީގެ ދެތިން ދުވަހެއް ކުރިން ވެސް ސޯޝަލް މީޑިއާއިން ފެނުނު މިހާތަނަށް ރާއްޖޭގެ އުފެދުނު އެންމެ ކުޅަދާނަ ގޯލްކީޕަރުގެ ކުޑަ އިނގިލީގެ ފޮޓޯއެއް. އިނގިލި އިންނަނީ ބިންދައިގެން ގޮސް ބަޅުވެފަ އަދި ހަމަ އެ އަނިޔާގަ އަދިވެސް އެ ވޭން. އެމަ ރަނގަޅު ފަރުވާ ނުލިބުމުގެ ސަބަބުން އެކި ސަބަބުތަކާ ހެދި އެ ބޭބޭފުޅުން ހުއްޓާލަން ޖެހޭކަން އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރަން ޖެހޭ. އެމަ މިއަދު ރައްޔިތުން ވެސް ވިސްނަންވީ. މި ކަންކަމުގަ ސަރުކާރަށް ދޭންޖެހޭ އެއްބާރުލުން ދިނީމައޭ ކޮންމެ ކަމެއް ވެސް ކުރިއަށް ދާނީ. އަޅުގަނޑުމެންގެ ސަރުކާރު މިއޮތީ ރައްޔިތުންނާ އެކީ ރައްޔިތުންގެ ފަޅީގަ. މިއަށްވުރެ ރައްޔިތުންގެ ފަޅިން މަސައްކަތް ކުރާ ސަރުކާރެއް މިއަދާ ހަމަޔަށް ހަމަ ޔަގީނުން ވެސް ނުފެންނާނެ. ސިޔާސީ ކަންތަކުގެ ތެރެއަށް 2008 ވަނަ އަހަރު އަޅުގަނޑު ވެސް ވަން ހިސާބުން ފެށިގެން އޭރު ސިވިލް ސަރވިސް މުވައްޒަފެއްގެ ގޮތުގަ ހުރެ މި މަސައްކަތުގެ ތެރެއަށް. އަދި އެއާއެކީގަ ސިޔާސީ އެކި ކަންކަމުގަ ހޭދަވި އިރުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން އަޅުގަނޑުމެން ރައްޔިތުންގެ ހިދުމަތުގަ ތިބޭ ރައްޔިތުންގެ މަންދޫބަށް އެ ލިބެންޖެހޭ އެއްބާރުލުން ދެއްވާ ވެރިޔަކު އަދި އަޅުމެންނަކަށް ނުފެނޭ. އަޅުގަނޑުމެންނަށް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ އިޙްސާސްތައް އެބަ ބަންޑުން ކޮށްލެވޭ. އެމަނިކުފާނު އެކަންކަމަށް އެކްޝަން ނަންގަވާ ވަރަށް ވަގުތުން ވަގުތަށް. އެގޮތުން މި ސްޕޯޓްސް ކޮމިއުނިޓީގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަހުރި އެތައް އެތައް ލަފާފުޅެއްގެ މަތިން މި އިސްލާހުތައް މި މަޖިލީހަށް ހުށައެޅިފަ މިއޮތީ. އަށް އަހަރު ވެގެން ބިލަށް ދިޔައިރުގަ އެއްވެސް އިސްލާހެއް މިއަދާ ހަމަޔަށް ހުށަނޭޅި އޮތުމަކީ އެ ދިޔަ ސަރުކާރުތަކުގެ ފެއިލިއަރ. މި ދިޔަ ސަރުކާރުގެ ވެސް ސްޕޯޓްސް ކޯޕަރޭޝަން ނުހިނގާ، ސްޕޯޓްސް ކޯޕަރޭޝަން ނުހިނގާ. އެކަމް އެ ހިނގޭނެ ގޮތެއް ނުވަތަ އެ ބޭނުން ނޫންކަމަށް ވަންޏާ ދައުލަތުގެ ބަޖެޓުން ބޭކާރު ހަރަދުތަކެއް ކުރުމުގެ ބަދަލުގަ އެ ފައިސާ ނަގާ ސްޕޯޓްސް ކޮމިއުނިޓީ ކުރިއެރުމަށް ބޭނުން ކުރުން މާ ރަނގަޅުކަމަށް އަޅުގަނޑުވެސް ފެނޭ. އެހެންވީމަ، މިއަދުގެ ސަރުކާރުން މި ކަންކަން ކުރިއަރުވަން ބޭނުންފުޅު ވާތީ، މިގޮތަށް މިކަންކަން މި ކުރިއަށް ގެންދަވަނީ. އަޅުމެންނަށް މިއަދު ފެނިގެން މި ދަނީ އެކި އެކި ސްޕޯޓްސް ޖަމިއްޔާތައް، އެސޯސިއޭޝަންތައް އެކި އެކި ސަބަބުތަކާ ހެދި ވަރަށް ބޮޑަށް ޕެރަލައިޒް ވެގެން ދާތަން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އާދަޔާ ހިލާފަށް މޮޅެތި ކުޅުންތެރިން މި ގައުމުގަ އުފެދިގެން ދާތަން. އަޅުގަނޑުމެންނަށް އިންޑިވިޖުއަލް ކުޅުންތެރިންގެ ތެރޭގަ ބެޑްމިންޓަން އަޅުމެންނަށް ޓޭބަލް ޓެނިސުން އާދަޔާ ހިލާފު މޮޅެތި ކުޅުންތެރިންތައް ފެންނަމުން މިދަނީ. އެހެންނަމަވެސް، މިހާރުވެސް ބެޑްމިންޓަން އެސޯސިއޭޝަން މިއޮތީ ޕެރަލައިޒް ވެފަ. މިއަހަރުވެސް ކުޅިވަރު ކުރިއެރުވުމުގަ ސްކޫލް ދާއިރާއިން، ސްކޫލް ތެރެއިން ކުދިން މޮޅުވަމުން ދާތަން ނުވަތަ އެ މުބާރާތްތައް މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. އެހެންނަމަވެސް، ބެޑްމިންޓަންގެ ވެސް މިއަހަރުގެ މުބާރާތް ނުބޭއްވިގެން މިދަނީ. ފުޓުބޯޅަ އިންޓަ ސްކޫލެއް ނުބޭއްވޭ. މިހެން މިކަންކަން ދާކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންގެ އަރަމުން އަންނަ ޖީލަށް އެ ފުރުސަތުތައް ނުލިބޭ. އެހެން ވީމަ، މި އިސްލާހުތައް އަޅުމެންނަށް މި މުހިއްމުވަނީ. މި ބިލް އިތުރަށް ފުރިހަމަވެގެން ގޮސް، މި ބިލްގެ ތެރެއިން އެ ކަންކަން އިސްލާހުވެގެން ދިޔުން އަޅުގަނޑުމެންނަށް މި ފެންނަ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިއަދުގެ ސްޕޯޓްސް ކޮމިޝަނަރަކަށް އެ ހުންނެވި ބޭފުޅާއަކީ ވެސް ވަރަށް ބޮޑަށް މި ދާއިރާގެ ތެރެއިން އެތައް އަހަރެއް ވަންދެން އެތްލެޓިކްސް އެސޯސިއޭޝަންގެ ރައީސްކަން ކުރައްވާ އެތައް ތަޖުރިބާއެއްގެ ތެރެއިން މި މަގާމާ ހަވާލުވެ ހުންނެވި ބޭފުޅެއް. އެހެންވީމަ އެބޭފުޅާގެ އެހެރަ ތަޖުރިބާގެ އަލީގަ އަދި އެބޭފުޅާގެ ސިޔާސީ ވިސްނުމާ އެކީގަ އަޅުން ދަންނަވާނީ މި ގައުމަށް ވަރަށް މުހިއްމު ކުރިއެރުންތަކެއް ސްޕޯޓްސް ދާއިރާއިން އެބޭފުޅާގެ ފަރާތުން ވެސް ފެނިގެންދާނެކަން ޔަގީން. އެހެންވީމަ މި އިސްލާހުގެ ތެރޭގަ ސްޕޯޓްސް ކޮމިޝަނަރުގެ ދައުރު އިތުރަށް ފުޅާވެ، ވަރުގަދަވެ، ބާރު އިތުރަށް ފުރިހަމަވެގެން ދާކަން އެބަ ފާހަގަކޮށްލެވޭ. އަދި ކުރީގެ ދައުރެއްގެ ގޮތުގައި 4 އަހަރު 5 އަހަރު ދުވަހަށް އިތުރަށް ކުރިއަރައިގެން ދާތަން ނުވަތަ އެ ދައުރު ފުރިހަމަވެގެން ދާތަން. އެއީ ހަމަ ރަނގަޅު އިސްލާހެއް. އަޅުންވެސް ގަބޫލު ކުރާ ގޮތުގަ ވެރިއަކަށް ހުންނަވާ ބޭފުޅަކު މި ސްޕޯޓްސް ކޮމިޝަނަރެއް އައްޔަން، އެހެންވީމަ އެބޭފުޅާގެ ދައުރުގެ ތެރޭގަ އަނެއްކާ ސްޕޯޓްސް ކޮމިޝަނަރުގެ މަގާމު ގެއްލިގެން ދިޔުމަކީ ހަމަޖެހޭ އުސޫލެއްވެސް ނޫން. އެހެންވީމަ އެ ހުރިހާ ކަންކަމެއް މި ވަރަށް ރަނގަޅަށް މި އިސްލާހުތައް ފަރުމާ ކުރެވިފަހުރިކަން އެބަ ފާހަގަކޮށްލަން. ހަމަ އަޅުމެންގެ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ އެހެރަ ކުޅަދާނަ ކަން މި އިސްލާހުތަކުގެ ތެރެއިން ވެސް އެބޭފުޅާ ސަރުކާރާ އެކީގަ އެ ގެންގުޅުއްވާ ގާތްކަމާ އަދި ސްޕޯޓްސް ކޮމިޝަނަރު ކޮމިއުނިޓީގެ ތެރޭގަ ގެންގުޅުއްވާ ގާތްކަން އެބޭފުޅާއަށް ލިބިފަހުރި ހިޔާލުތައް މި އިސްލާހުގެ ތެރެއިން ފެނިގެން ދޭ. އަޅުން ގަބޫލު ކުރަނީ އަޅުމެންގެ އިޖްތިމާޢީ ކޮމިޓީއަށް މި ބިލް ފޮނުވިގެން ދާއިރުގަ ކަމާބެހޭ ހުރިހާ މުއައްސަސާތަކެއް، ހާއްސަކޮށް އޮލިމްޕިކް ކޮމިޓީއާ ހުރިހާ އެސޯސިއޭޝަންތަކެއްގެ ބަސް މި އިސްލާހުތަކަށް ހޯދާ، އެ ހުރިހާ ބޭފުޅުން އޮންބޯޑް ކޮށްގެން މުޅި ކޮމިއުނިޓީ އެކީ އެކައްޗަކަށް ހަދައިގެން މި އިސްލާހުތައް މި ފުރިހަމަވެގެން ދާނެ ގޮތަކަށް މިކަން ނިމިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ޔަގީން. އަޅުގަނޑުމެން މި ސަރުކާރުން ކަމެއް ނިންމާލާނީ ރައްޔިތުންގެ ބަސް ހޯދައިގެން. ރައްޔިތުންގެ ހިޔާލު ހޯދައިގެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަމުން ދަނީ ރައްޔިތުންގެ 5 އަހަރެއް ރައްޔިތުންނަށް، ދިވެހީންގެ ވެރިކަމެއް ދިވެހީންނަށް ހޯދާ ދިނުމަށް އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ރެޔާ ދުވާލު އެ ކުރައްވާ މަސައްކަތެއްގެ. އެމަނިކުފާނު އަމިއްލަފުޅު ކަމެއްގަ ޗުއްޓީގަ ހުންނެވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންގެ ބަސް، އަޅުގަނޑުމެން ބޭނުންވާ ބަހެއް، އަޅުގަނޑުމެން ބޭނުންވާ ކަމެއް އެބޭފުޅާ ކައިރިން ހޯދަން ބޭނުން ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަށް އެބޭފުޅާގެ ފުރިހަމަ އެއްބާރުލުން، އެބޭފުޅާގެ މެސެޖް، އަޅުގަނޑުމެން ފޮނުވާ މެސެޖަށް ބަރާބަރަށް ޖަވާބުދާރީ ވާކަން މީ އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން. އެމަ ކޮންމެ ދާއިރާއަކަށް ބެލިޔަސް، ކުޅިވަރަށް ބެލިޔަސް، ޒުވާނުންނަށް ބެލިޔަސް، އިޖްތިމާޢީ ދާއިރާ، ހުރިހާ ދާއިރާއަކަށް ބެލިޔަސް، ސީދާ ރައްޔިތުންގެ ފަޅީގަ ހުންނެވި ހަމައެކަނި ރައީސެއް ގޮތުގަ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެންނަށް ފާހަގަ ކުރެވޭތީ މި ދަންނަވަނީ މި ބިލުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެކޭ. މުޅި ކުޅިވަރުގެ ދާއިރާއަށް ބޮޑު އިންގިލާބީ ބަދަލެއް އިސްލާހުތަކާއެކީގަ ފެނިގެން ދާނެ. އަދި އެއާ އެކީގަ ކުޅިވަރުގެ ފަންޑު އުފެދި، އެ ފަންޑުގެ ތެރެއިން ކުޅިވަރުގެ ދާއިރާއަށް ބޮޑެތި ތަރައްގީތަކެއް އަޅުމެންނަށް ފެނިގެން ދާނެ ކަމީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. އަޅުގަނޑަށް ތި ދެއްވި ފުރުސަތުތަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން 10 ގަޑި 30 ވުމާއެކީގަ އަޅުން މި ނަގަނީ ހުސްވަގުތުކޮޅެއް 30 މިނެޓުގެ. ދެން އެނބުރި އަޅުމެން މަސައްކަތަށް އަންނާނީ 11 ޖަހާއިރު، 11 ޖަހާއިރު މަސައްކަތަށް އައިސް އަޅުމެން ފައްޓާނީ ބަޖެޓް ބަހުސް.